أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. މިއަދަކީ ވެސް އާދައިގެ މަތިން ތިޔަ ހުރިހާ ކުދިން އުފާވާނެ ކަހަލަ ދުވަހަކަށް ވޭތޯ ރަމީޒްބެ ވަރަށް މަސައްކަތް ކުރާނަން. މި ރޯދަ ކުދިން މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ޓަކާ، ތިޔަ ހުރިހާ ކުދިންގެ މި ވަގުތުކޮޅު ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ވަގުތުކޮޅަކަށް ހެދުމަށް ޓަކާ، ތިޔަ ހުރިހާ ކުދިން ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިކުދިންގެ މި ވަގުތުކޮޅަކީ ވެސް ތިކުދިން އުފާވާ ކަހަލަ، ތިކުދިންގެ ރޯދަ ވަރުގަދަވާ ކަހަލަ ވަގުތުކޮޅަކަށް ހެދުމަކީ އެއީ ރަމީޒްބޭމެން މި ޕްރޮގްރާމް ގެނެސްދިނުމުގެ ވަރަށް ބޮޑު މަޤްޞަދެއް. ރަމީޒްބޭ އުއްމީދު ކުރަނީ މިއަދުވެސް ވަރަށް ތަފާތު ގިނަ ކުދިންތަކާ ގުޅިގެން ދާނޭ ކަމަށް. އެހެންވީމަ މިއަދު ރަމީޒްބޭ މާ ގިނަ ވާހަކައެއް ނުވެ ދައްކާނަން. އިއްޔެއާ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް މިއަދު ޕްރޮގްރާމްގަ ހުންނާނެ. އެހެންވީމަ މިއަދު އަދި އެބަ ވަރަށް އުފާވެރި ޚަބަރެއް ވެސް ގާތްގަނޑަކަށް ރަމީޒްބޭ ދެ ކުދިންނާ ތިން ކުދިންނާ މިހެން ވާހަކަ ދައްކާލާފަ އެ ޚަބަރު ތިކުދިންނާ ގެނެސްދޭނީ. އިންޝާﷲ. އެހެންވީމަ މިއަދުވެސް ތި ހުރިހާ ކުދިން މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާގެން. އަދި އެއްފަހަރު ރަމީޒްބޭ ތަކުރާރު ކޮށްލާނަން. 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާލާ މެސެޖް ކޮށްލާނީ. ރަމީޒްބޭ މިއަދުވެސް ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ތި ހުރިހާ ކުދިންނާ ހިއްސާ ކޮށްލާނީ ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅެއް. ފައިދާ ބޮޑީ ކެރެޓުން ލިބޭ ވިޓަމިންތަކާ، ކެރެޓުން ލިބޭ ދުޅަހެޔޮ ބޮޑީ. ކެއުމުން ފައިދާ ކުރާ، ނުކެއުމުން ފައިދާ ނުކުރާ ކެރެޓް. ފަސޭހައިން ބިންދާލެވޭ ކެރެޓް. ކަލަ މީރު، ދިރުވަން ފަސޭހަ ކެރެޓް. މުސާރަ މީރު ކެރެޓް. ރާއްޖޭގެ ހުރިހާ ގެޔަކަށް އެތެރެކޮށް، ފިހާރަތަކަށް ނެރެނީ އެމްއައި. ހުރިހާ ނަންބަރަކުން ގުޅޭނެ. އަވަހަށް ގަނެލާ. ސީދާވެ ދުޢާއެއް ކުރެވޭ މީ، ތަކުރާރުވެ ދޭ އާދޭހުގަ. ހޭލާ ހުރެ ރޭގަނޑު ދަންވަރުގަ، ކުއްތަން މިވަނީ އާދޭހުގަ. ސީދާވެ ދުޢާއެއް ކުރެވޭ މީ، ތަކުރާރުވެ ދޭ އާދޭހުގަ. އުފަލާއި އަރާމާ ރާހަތުގަ، ލައްވާށި އަޅާ ހެޔޮ ނިޢުމަތުގަ. އުފެދޭނެ ފިތުނަތަކާ ދުރުގަ، މަތިވެރި މާތްވީ ރަޙުމަތްފުޅުގަ، ފުރިހަމަވި އަމާންކަން ލިބެވޭހެން، ދަރުމައިގެ ދޭ އުއްމީދު ވަނީ. ސީދާވެ ދުޢާއެއް ކުރެވޭ މީ، ތަކުރާރުވެ ދޭ އާދޭހުގަ. ހެޔޮހާވި މަގުން ކުރި ހޯދޭހެން، ވިސްނުން ފަހިކޮށް ދެއްވާފާނދޭ. ނުސިޔާ ރުހިޔާލާ ފިކުރުތަކުން، އަބަދަށް މި ނަޖާކޮށް ދެއްވާފާނދޭ. ރޮވިފާ މިއެދޭ ޚާލިޞް ވި އެދުން، ފަހިވާނެ ޔަޤީންކަން އާވަނީ. ސީދާވެ جزاكم الله خيرا. ފަރާތުން ޕްރޮގްރާމަށް މަރުޙަބާ ކިޔަން. މިއަދުގެ މި ޕްރޮގްރާމްގައިވެސް ރަމީޒްބެ މި ޕްރޮގްރާމް މި ފަށާ މި ދިނީ ހަމަ ރީތި ރީތި ވަރަށް ލޯބި ލޯބި ކުޑަކުޑަ އަޑަކުން ލައިސާގެ ވަރަށް ރީތި މަދަހައަކުން މި ޕްރޮގްރާމް ފެށިގެން މިދިޔައީ. މިއަދު ރަމީޒްބެ ތި ހުރިހާ ކުދިންނާ ވާހަކަ ދައްކާލާއިރުގަ ވަރަށް ބޮޑަށް ހަނދާންކޮށްލަ ދޭނަން. ތި ހުރިހާ ކުދިން އެއްކަލަ އެންމެ ފުރަތަމަ ޕްރޮގްރާމް ފެށުމުން ކުރިން ރަމީޒްބެ ވާހަކަ ދައްކާ ނުލެވުނީމަ ކުއްޖަކާ ވާހަކަ ދައްކާލުމުން ކުރީގެ ވާހަކަ ހިއްސާކޮށްލަންވެގެން މިވަނީ. އެއީ ޕްރޮގްރާމް ފެށުމުގައިވެސް ރަމީޒްބެ އާއްމުކޮށް ހަނދާންކޮށްލަދޭ ޤުރުއާން ކިޔެވުމުގެ ވާހަކަ. ކޮންމެއަކަސް މި ވާހަކަ އަދި ރަމީޒްބެ ހަނދާންކޮށްލަދޭނަން ކުއްޖަކާ ގުޅިފަ ހުރީމަ ވާހަކަ ދައްކާލާފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ފާޒިލު. ފާޒިލް. ފާޒިލް ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. ފާޒިލް ކިހާ ހިސާބަކު ތި ހުރީ؟ މާލޭގަ. މާލޭގަ. މިވަގުތު ޓީވީ ފެނޭތަ؟ ޓީވީ އިނީ ހަލާކުވެފަ. އެހެންތަ؟ އޯކޭ، ވާނެ މައްސަލައެއް ނޫން. އެހެންމަ ރަމީޒްބެ ދެ ކުދިން ފޯނުން ވާހަކަ ދައްކާލާ، ފޯނުން ވާހަކަ ދައްކާލީމަ ބަރާބަރު ވާނެ. ފޯނުން ސުވާލެއް ވެސް ކޮށްލާނީ، ފޯނުން ހަދިޔާ ވެސް ދޭނީ. މާ ރަނގަޅެއްނު ދޯ އެގޮތް؟ ލައްބަ. އެހެންމަ މިފަހަރު ތި ދެކަންތައް ކުރުން އެއީ ރަމީޒްބެ ވާހަކަ ދެއްކުމާ، ފައިޒާން ރަމީޒްބެމެންނަށް ކޮންމެސް ހަދިޔާ ދިނުމާ. އިނގޭ؟ ފާޒިލު. ފާޒިލް. އޯކޭ، ފާޒިލް. ފާޒިލް އެހެންމަ ކޮން ހަދިޔާ ރަމީޒްބެމެންނަށް ދޭނީ؟ ފުރަތަމަ ފާޒިލްގެ ހަދިޔާ ހިނގާ ދަމާލާ. އޯކޭ، ބުނާނީ. އޯކޭ، މަދަހައެއް ކިޔާލަދިނަސް، ޤުރުއާން ކިޔަވާލަދިނަސް. ޤުރުއާން. ޤުރުއާން. އޯކޭ. ރަމީޒް ވަރަށް އުފާވެއްޖެ މިއަދު ޤުރުއާން ވާހަކަ މާބޮޑަށް ދައްކާ ނުލެވި މިއުޅެނީ. އެހެންމަ ޤުރުއާނުން ފަށާލާން ފައިޒާންގެ. އިނގޭ؟ ފާޒިލު. ފާޒިލު. ފާޒިލް. ފާޒިލް. އޯކޭ، ފާޒިލް ފައްޓާ. ފާތިހާ ސޫރަގެ މި ކިޔަވަނީ. ބަރާބަރު ވާނެ. މާޝާﷲ. بسم الله الرحمن الرحيم. އަޢޫޛު ކިޔާ، ބިސްމި ކިޔާ ފައްޓާފަ. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އާމީން. ވަރަށް ރީތި. ކޮން ކުއްޖެއް ޤުރުއާން ކިޔަވައިދެނީ؟ ދަސްކޮށްދެނީ ކޮން ކުއްޖެއް؟ ކިޔަވަން ދަންތަ އެއްވެސް ކުލާހަކަށް؟ އެއްވެސް؟ ކޮންމެސް ޤުރުއާން މިސްކު. ކީކޭ؟ ޤުރުއާން މިސްކުން ދޭ. ދޭގެ ނަމެއް. ހިފްޒު ކުރާ ކުލާހަކަށް ދަނީ ދޯ؟ ބަލާ ކިޔަވާ ކުލާހަކަށް ހިފްޒު ކުރަން ވެސް ވަރަށް. އެހެންދެ ކިތައް ސޫރަ ހިތް ދަސްވެއްޖެ މިހާރު؟ ނަބާ ސޫރަ. ކީކޭ؟ ނަބާ ސޫރަ ހިތް ދަސްވެއްޖެ މިހާރު ނާޒިޔާ ސޫރަ ކިޔަވަނީ. އެހެންތަ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ މަޑުމަޑުން ފުރަތަމަ ޢައްމާ ފޮތް ނިންމާފަ، ދެން އެހެން ފޮތަކަށް ކިޔާލާ، ތަބާރަކަ ފޮތް ކިޔަވާލާ، ޤަސަމް ކިޔާލާ، އަދި އެ ތިން ފޮތް އަނެއް ފަހަތުން ކިޔަވާލާ، ދެން އަނެއްކޮޅުން ކިޔަވާލަން ފެށީމަސް ވަރަށް ފަސޭހަވާނެ. ވަރަށް ގިނަ ކުދިން ކުރާ ގޮތެއް އެއީ. އެހެން ފަހަރެއްގަ އަދި ހިފްޒު ޓީޗަރު އެހެން ގޮތަކަސް ބުނެދީފާނެ ކަންނޭނގެ. ޤުރުއާން ހިތްދަސްވުމަކީ ވަރަށް ރަނގަޅު ކަމެއް، ތިގޮތުގަ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރާތި އިނގޭ. އެންމެ އުނދަގޫ ކަމަކީ ކޮބާކަން އިނގޭތަ؟ އެންމެ އުނދަގޫ ކަމަކީ ކޮބާކަން އިނގޭހޭ ތިކަމުގަ؟ ބަޤަރާ ސޫރަތުން ފެށީމަ ހިފްޒު ކުރަން. މިބުނީ އެއެއްނު. ހިތުދަސް ކުރަން އުޅުމުގެ ތެރޭގަ ދިމާވާ އެންމެ ބޮޑު އުނދަގުލަކީ ކޮބާކަން އިނގޭތަ؟ ނޭނގެ. ނޭނގެ. އެއީ އެކަމުގަ ސާބިތުވެ ހުންނަން. އެއީ އެންމެ އުނދަގޫ ކަމަކީ. ކޮންމެ ދުވަހަކު ކޮންމެސް މިންވަރަކަށް ނޫނީ އެއް މިންވަރަކަށް ނޫނީ އަބަދު ކިޔެވުމުގަ ދާއިމީކޮށް ހުރުން އެއީ އެންމެ އުނދަގޫ ކަމަކީ. ސާބިތުވުން. އެހެން އެކަމަށްޓަކާ ޖެހޭނެ ދުޢާ ކުރަން. އިނގޭ؟ ވަރަށް ރަނގަޅު. އެހެންމަ ރަމީޒްބޭގެ ފަރާތުން ދެން އޮތީ އެހެން ކަހަލަ ސުވާލެކޭ. އިނގޭ؟ ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ ތިނެއް. ގްރޭޑް ތިނެއް. ގްރޭޑް ތިނެއްގަ ދޯ؟ އެހެން ވެއްޖިޔާމު އިނގޭތަ ޚަލީފާ މިހެން ބުނީމަ ކޮން ބައެއްކަން އެއީ؟ ނޭނގެ. ޚަލީފާ އަދި ނޭނގެ ދޯ؟ ފަހަރެއްގަ އަދި ފަހުން ކިޔަވާދީފާނެ ކަންނޭނގެ. ޚަލީފާ މި ލަފްޒު ހަމައެކަނި މިހާރު ދަސްކޮށްލާ. އޭރު ރަނގަޅުވާނެ. އަޅެ ކިޔާލަބަ. ޚަލީފާ. ޚަލީފާ. ބަރާބަރު. އެހެންމަ ދެން އަނެއް ސްކޫލަށް ގޮއްސަ އިސްލާމް ޓީޗަރު ކައިރީ އަހާލާތި ޚަލީފާއިންނަކީ ކޮބާ ހެއްޔޭ؟ އިނގޭ؟ އެހެން އެ މަސައްކަތް މިއަދު ރަމީޒާ މި ހަވާލުކޮށްލާނެ. މައްސަލަ ނެތެއްނު؟ އިނގޭ؟ އެހެންމަ މިހާރު އަނެއް ދެން އިނާމު ހޯދަން މިކޮޅަށް ފޮނުވައްޗޭ ކުއްޖަކު. އިނގޭ؟ ލައްބަ. އޭރު ހަމަ ކޮންމެ ކުއްޖަކަށް ހަމަ ބައިވެރިވާ ކޮންމެ ކުއްޖަކަށް އިނާމު ލިބޭނެ އެހެންމަ. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނެ. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލަދޭތި. އިނގޭ؟ އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިހިރީ މިހާރު ގުޅުން ކެނޑި ފުރަތަމަ ބައިވެރިޔާ ރަމީޒްބެންނާ ވާހަކަ ދައްކާލުން އިރުގަ ވަރަށް މުހިއްމު، ވަރަށް ރީތި ކޮށް ޤުރުއާން ކިޔަވާލާ ކުއްޖަކާ ރަމީޒްބެންނާ މި ދިމާވީ. އަދި އޭގެ އިތުރުން އުފާވެރި ޚަބަރަކީ ޤުރުއާން ޙިފްޒު ކުރަމުންދާ ކުއްޖަކާ ދިމާވީމަ އެއީ ވަރަށް ބޮޑު އުފާވެރި ޚަބަރެއް. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގެ ފެށުންއިރުގަ ރަމީޒްބެ އެ ވާހަކަ ދައްކާ ނުލެވުނު ކަމުގަ ވީނަމަވެސް، މިހާ ހިސާބަށް އައިއިރުގަ މި ދައްކާލަން، މި އޭރު ދައްކާ ނުލެވުނީ މި އުފާވެރި ޚަބަރު ލިބެން ކަމަށް ވެސް ފާހަގަ ވެދާނެ. ކޮންމެއަކަސް ޤުރުއާން ހިތްދަސްކުރުމާ، ޤުރުއާންގަ ސާބިތުވުމަކީ އެއީ ވަރަށް އުނދަގޫ ކަމެކޭ. ބައިވަރު ކަންތައްތައް ދިމާވާނެ، ބިޒީވާނެ، ކޮންމެސް ކަމެއް ދިމާވާނެ، ހަމަ ޤުރުއާން ކިޔަވަން ހަމަޖައްސާފަ ގަޑިއަށް ކޮންމެސް ކަމެއް ވެދާނެ، ނޫނީ ކޮންމެސް ތާކަށް ދާން ޖެހިދާނެ، މީހަކު ގުޅާފާނެ، ނޫނީ ކޮންމެސް އެހެން ކަމެއް ވެދާނެ. އެކަހަލަ ބައިވަރު ކަންތައްތަކުން އަބަދުވެސް، އަބަދުވެސް ހުންނާނީ މިއާ ދުރަށްދާނެ ވަސީލަތްތައް ގާއިމްވެފަ. ކައިރިވާނެ ވަސީލަތްތައް ގާއިމް ކުރުމަކީ އެއީ އަމިއްލައަށް ކުރަން ޖެހޭ ކަމެއް، އެކަމަކު ވަރަށް އުނދަގޫ ކަމެއް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ އެކި އެކި ގޮތްގޮތުން ކީރިތި ޤުރުއާނާ ގާތް ގުޅުމެއް ބޭއްވޭތޯ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމަށް ވެސް ރަމީޒްބެ ކުރިއަށް ދާއިރުގަ ވަރަށް ގިނަ ކުދިން މިއަދު ގުޅާފަ ހުރި. އެހެންވީމަ ރަމީޒްބެ މަސައްކަތް މި ކުރަނީ ވީހާވެސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. މިހާރު ލަސްވެގެން މިދަނީ ކުއްޖަކު ފޯން ނުނެގާނެ ކަމަށް ވާތީވެ ރަމީޒްބެ އެއްކަލަ ވާހަކަ ތަކުރާރު ކޮށްލާނަން. މިހާރު ތިޔަ ހުރިހާ ކުދިން ވެސް ހަމަ މެސެޖު ކޮށްލާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖު ކޮށްލާފަ ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރަންވާނެ މިކޮޅުން ގުޅާލާނެ ކަމަށް. ނުވަތަ އަވަހަށް ގުޅާލާ އިރަށް ވަގުތުން ފޯނު ނަގަން. އެހެން ނޫނީ ވަގުތަކީ ނުގުޅި ވަރަށް ގިނައިރު މިދެން ވެގެން މިދަނީ 1 މިނެޓު ވާނެ ކުއްޖަކަށް ވެއްޖިއްޔާ ވަރަށް ގިނައިރު އަނެއްކާ އަނެއް ކުއްޖާ ނުނަގާފަ އަދި އެއަށްވުރެ މާ ގިނައިރު ވާނެ. އެހެންވީމަ އިނގޭ. މިހާރު މިހިރީ އަނެއްކާވެސް މިއަދުގެ ދެވަނަ ކުއްޖާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒަލަފްއާ. ލަލަފް. ޒަލަފްތަ ލަލަފްތަ؟ ޒަލަފް. ޒަ. ޒަ ދޯ؟ ޒަ ލަ. ޒަ ލަ ފް ދޯ؟ ޒަލަފް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ކޮންތާކު ތި ހުރީ؟ އަލިފް އަލިފް މާޅޮހުގަ. އަލިފް އަލިފް މާޅޮސް. މާޅޮހުގެ އާއްމު ހާލަތު ކިހިނެއް މިހާރު މި ވަގުތު؟ މިހާރު ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ކޮންކަމެއް އަސްލު ކުރާ ރަށެއް ތީ؟ މިސާލަކަށް ބައެއް ރަށްރަށަކީ އަނެއް މަސްވެރިކަން ކުރާ ރަށެއް، އަނެއް ބައި ރަށަކީ ދަނޑުވެރިކަން ކުރާ ރަށެއް، އަނެއް ބައި ރަށުގެ ހުރިހާ މީހުން އުޅެނީ ކޮންމެސް ރިސޯޓެއްގަ. އެގޮތަށް ކޮން ކަހަލަ ކަމެއް ކުރާ ރަށެއް ތީ؟ އެންމެ ބޮޑަށް؟ މިރަށުގަ ނަރުދަމާ ވެސް އަޅާ. ނަރުދަމާ ވެސް އަޅާ؟ ފަށާފަ ހުރީ. އެހެންތަ؟ މާޝާﷲ. މިހާރު ތިރަށު މީހުން އާމްދަނީ ހޯދަން ކޮން ކަމެއް ކުރަނީ؟ އިނގޭތަ އާމްދަނީއޭ ބުނީމަ އެއީ ކޯޗެއްކަން؟ ލާރި ހޯދަން މަސައްކަތް ކުރަނީ ކޮން މަސައްކަތެއް؟ ކަންނެއްޔަށް ގޮސް. މަސްވެރި ރަށެއް އޭގެ މާނައަކީ ދޯ؟ ކަންނެއްޔަށް ދޭތަ ވަރަށް ގިނަ ކުދިން؟ އެހެންތަ؟ ވަރަށް މިހާ މިދުވަސްކޮޅު މަސްވެރިކަން ރަނގަޅުތަ؟ މަސް ބޭނޭތަ؟ ލައްބަ. އަލްޙަމްދުލިއްލާހް. ބައެއް ކުދިންނަށް ވާގޮތަކީ މަސްކޮޅު ނުކިރުނީމަ ކުޑަކޮށް ރުޅިއާދެވޭނެ ދޯ؟ ބައެއް ފަހަރަށް ދިމާވާނެ އެކަހަލަ ކަންތައްތައް. އެހެން ގެއަށް މި ރަށަށް ހަމަ ފުދޭވަރަކަށް މަސް ބާނާ ދޯ ހަމަ މިހާރު؟ ލައްބަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. މަސް ވަރަށް ރަނގަޅަށް ކައްޗޭ އިނގޭ. މަހަކީ ވަރަށް ފައިދާ ހުރި އެއްޗެއް. އަދި ޚާއްޞަކޮށް ތާޒާ މަސް ތި ކުދިންނަށް ތި ލިބެނީ. އެހެންމަ އެއީ ވަރަށް އުފާވެރި ޚަބަރެއް އިނގޭ. ހިނގާ ޒަލަފްގެ ބުރު ބަލާލަމާ ދޯ؟ ލައްބަ. އޯކޭ. ޒަލަފްގެ ބުރު ރެޑީ. ޒަލަފް ރެޑީތަ ބުރަށް؟ އަދި ނުފެނޭ. އަދި ނުފެނޭ؟ ލައްބަ. އަލިފް އަލިފް މާޅޮސްވީމަ ކަންނޭނގެ. މިހާރު ފެނޭ ދޯ ބާ؟ ނުފެނޭ އަދި. އަދިވެސް ނުފެނޭ. ތަންކޮޅެއް ދުރީ ކަންނޭނގެ ތި ހިސާބު. މިހާރު ފެނޭތަ؟ އަދިވެސް ނުފެނޭ. ނެޓުންތަ ތި ބަލަނީ، ޓީވީންތަ ތި ބަލަނީ؟ ފެނޭ. ދެން ޒަލަފް ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. ޒަލަފް މި ޖެހެނީ ޤުރުއާން ކިޔަވާލަދޭން ރަމީޒްބެމެން ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް. އެކަން ވާނެތަ؟ ޒަލަފް؟ ވާނެ. ވާނެ. މާޝާﷲ. ވާނެ. ޤުރުއާން ކިޔެވޭ ގޮތަށް ހުންނަން ޖެހެނީ ކޮންމެ ކުއްޖަކު ވެސް ދޯ؟ ޚާއްޞަކޮށް ފިރިހެން ކުދިން ޤުރުއާން ކިޔެވެން ވާނެ، އިމާމުވެ ނަމާދު ކުރެވެން ވާނެ، ޚުތުބާ ދެވެން ވާނެ، ދެން ކޮން ކަމެއް ކުރެވެން ވާނީ؟ ދެން ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ގައިމުވެސް ފިރިހެނަކަށް ނޫނީ ނުކުރެވޭނެ ތިން ކަމެއް ރަމީޒްބެ މި ކުރަނީ. މި ބުނަނީ. އިނގޭ؟ އެއީ ޚުތުބާ ދިނުން، އިމާމުވެ ނަމާދު ކުރުން، މި ބުނީ ފިރިހެނުން ފަހަތަށް ލައިގެން. އިނގޭ؟ ލައްބަ. ދެން އަދި އެއްކަންތައް. ޔަގީނުވެސް ފިރިހެނަކަށް ނޫނީ ނުކުރެވޭނެ ކަމެއް. ކޮން ކަމެއް؟ ބަންގި ދިނުން. ދޯ، ބަންގި ގޮވުން. ލައްބަ. އެހެންވީމަ މި ތިން ކަންތައް ކުރެވެންވާނެ ފިރިހެނެއް ވެއްޖެއްޔާ. މީ ފިރިހެނެއްގެ އަސާސީ ކަންތައްތައް. މި ތިން ކަންތައް ނުކުރެވިއްޖެއްޔާ ދެން ފިރިހެނަކަށް ރަމީޒްބެ ނުކިޔާނަ. އިނގޭ؟ ކިތަންމެ ބޮޑު ވިޔަސް. މައްސަލައެއް ނެތެއްނު؟ ލައްބަ. އޯކޭ، އެހެންވީމަ ޒަލަފްގެ ޤުރުއާން ކިޔެވުން އަޑު އަހާލާނަން. އިނގޭ؟ ފައްޓާ، އަޢޫޛު ކިޔާ، ބިސްމި ކިޔާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި ޤުރުއާން ކިޔަވާލި. އިނގޭ، އަކުރުތައް ވެސް އެހާ ރީތި، އަދާކުރުން ވެސް، އަކުރުތައް އަދާކޮށްލިޔަސް، ފިލިޖަހާލި ވެސް، ސުކުންތައް ވެސް ހަމަ ވަރަށް ވަރަށް ރީތި. އިނގޭ، މާޝާﷲ. އެހެންވީމަ ޒަލަފާ ރަމީޒްބެ މިވަގުތު ވަކިވެލާނަން. އެހެން ކުއްޖެއް، މިއަދު ތަންކޮޅެއް ގިނަ ކުދިން ތިބީ، މިވަނީ ގިނަ ކުދިންނަށް ވާހަކަ ދައްކާލެވޭތޯ. އިނގޭ، އަލިފް އަލިފް މާޅޮހުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުން ޢީދު މުބާރަކް. އިނގޭ؟ ލައްބަ. މިހާރު ދެން 15 އިން އީމަ ދެން އަންނާނެ ޢީދުގެ ވާހަކަ ވަރަށް ބޮޑަށް. އިނގޭ؟ މިހާރު ދެން ގާތްގަނޑަކަށް ބޮޑުބައި މި ދިޔައީ. އެކަމަކު ރަމަޟާން ކަރީމް ވެސް ކިޔާލާތި. އިނގޭ؟ ޢީދަށް ހަނދާންކޮށްދޭން މިހާރު މިއުޅެނީ. އިނގޭ؟ ޒަލަފް އަދި އެބައޮތޭ ވަރަށް މުހިއްމު ވާހަކައެއް. ރަމީޒްބެ ޒަލަފް ފޯން ބާއްވާފަ ކިޔާދޭ ވާހަކަ އަޑުއަހާލައްޗޭ. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކައިގެ އިތުރުން މިއަދު ވަރަށް އެހެން ވާހަކައެއް ހިއްސާކޮށްލާނަމޭ ހިތާ މިއުޅެނީ ހުރިހާ ކުދިންނަށް. އެއީ ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމް ބަލަމުން ދާ ކުދިން، ބައެއް ކުދިން އެބަ ހުރޭ ޕްރޮގްރާމް ބަލަމުން ރަމީޒްބެ ހުރި ގޮތަށް ކުރަހާލާފަ ހުންނަ ކުދިން ވެސް. ވަރަށް އުފާވެރި ޚަބަރެއް އެކަހަލަ ހުނަރުވެރި ކުދިން. އަދި ބައެއް ކުދިން އެބަ ހުރޭ މި އަތުން ހަދާފަ ހުންނަ އެކި އެކި މި އެއްޗިހި ހަދާފަ ވެސް، ކަރުދާހުން ހަދާފަ ހުންނަ އެއްޗިހި، މި އެކި އެކި އެއްޗިހި ގޮތުން ހަދާފަ ހުންނަ އެއްޗިހި، ދެން ގޮސް މި ޕްލާސްޓިކް ބޭނުންކޮށްގެން ހަދާފަ ހުންނަ އެއްޗެހި. އަތްތެރި މަސައްކަތުގެ ވަރަށް ރަނގަޅު އެއްޗިހިތައް ރަމީޒްބެ ކޮންމެސް ވަރަކަށް ފޮޓޯއަކުން ފެނިފަ އެބަހުރި. މި ޕްރޮގްރާމް ބަލާ ކުދިން ބަލަން ތިބެގެން މިހެން ނޭނގި މިހެން ހެދިފަ ހެދިފަ. ނޫނީ ބައެއް ކުދިން ބަލަން ހުނދެގެން މިހެން ކުރަހާލާ. އެހެންވީމަ އޭތި ރަމީޒްބެ ހިއްސާ ކޮށްލާނަން. މި ކުއްޖާ ވާހަކަ ދައްކާލާފަ ކުއްޖަކާ ގުޅިފަ ހުރީމަ، މި ކުއްޖާ ފަހުގަ ރަމީޒްބެ އަދި މީގެ ތަފްސީލަކަށް އަންނާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ފިރްދައުސް. ކީކޭ؟ ފިރްދައުސް. ފިރްދައުސް. ފިރްދައުސް ކިޔާ އެހެން ކުއްޖެއް އިނގޭތަ؟ ނުއެއް އިނގޭ. ނޭނގޭ. ދެން ފިރްދައުސް މި ލަފްޒު ދެން އަޑު އިވެނީ ކޮން ގޮތަކަށް؟ ސުވަރުގޭގެ އެންމެ މަތީބަ. މާޝާﷲ. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އިނގޭ؟ ސުވަރުގޭގެ ދާއިމީ، ސުވަރުގޭގެ ދާއިމީ، މި ސުވަރުގޭގަ އުފާވެރިކޮށް ރަމީޒްބެމެން ހުރިހާ ކުދިން މިހެން ހަމަ ޕްރޮގްރާމް ނަގާލަން ތިބެވޭ ގޮތަށް. ދޯ؟ ލައްބަ. ހުރިހާ ކުދިންނާ އެކީގަ ހުރިހާ ރައްޓެހިންނާ އާއިލާޔާ ހުރިހާ ކުދިންނަކީ ވެސް ސުވަރުގެ ވަންތަ ވެރިންނަށް ވޭތޯ ވާނެ އަބަދުވެސް ދުޢާ ކުރަން. އިނގޭ؟ ފިރްދައުސްގެ ބުރު ބަލާލާނަމޭ. އިނގޭ؟ ލައްބަ. ފިރްދައުސް ބުނަންވާނެ ހުއްޓޭށޭ، އޭރުން ހުއްޓޭނެ. އިނގޭ؟ ލައްބަ. ބުނޭ ހުއްޓޭ. ހުއްޓޭ. ތަސްވީރެއް. ހަމަ ހުއްޓޭށޭ ބުނީ ތަސްވީރަކަށް މި ހުއްޓުނީ. ދެން ޖެހޭނީ މީގެ ނަންބަރެއް ނަގަން. އެ ނަންބަރުގަ އޮންނަ އެއްޗެއް ދެން މީ ދައްކާލަން މި ޖެހެނީ. އިނގޭ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ ކޯއްޗެއްތޯ ދިމާވަނީ ދޯ؟ ކޮންމެސް ނަންބަރެއް ނަގާ މިތަނުން. ކޮންމެސް އެއް ނަންބަރު. މަޑުކޮށްލަ، މަޑުކޮށްލަ. ކީކޭ؟ ކޮންމެ ނަންބަރެއް އޯކޭ ހަމަ. އަޅުގަނޑު ނުވެސް ފެނޭ. އެހެންތަ؟ އަނެއް ޓީވީ ފެންނަ ހިސާބަކު ނޫން ތިހިރީކީ. ޓީވީ ހަލާކުވެފަ އިންނަނީ. އެހެންތަ؟ އޯކޭ، އޯކޭ. އެހެންމަ ހިނގާ، އެހެންމަ އަނެއްކާ ރަމީޒްބެ އަނެއްކާވެސް ހަމަ ފޯނުން ވާހަކަ ދައްކާލަން މިވީ ގޮތުން. އިނގޭ؟ އެހެންމަ ދެން މިއޮތީ ވަރަށް އެހެން ކަހަލަ ސުވާލެއް. އެއްވެސް ކަހަލަ ކޮންތާކު ތި ހުރީ؟ މާލެ ކޮޓަރީގަ މި. އޯކޭ. މި އަތުން އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރަންތަ؟ ކަރުދާހުން އެއްޗިހި ހަދާ އުޅެންތަ؟ ލައްބަ. ކޯންޗެއް އެނގެނީ ކަރުދާހުން ހަދަން؟ ބައިވަރު އެއްޗިސް އިނގޭ ހަދަން. މިސާލަކަށް އަޅެ ބުނެބަ ހަދަން އެނގޭ އެއްޗެއް. މިސާލަކަށް ނިންޖާ ސްޓާ. ކީކޭ؟ ނިންޖާ ސްޓާ އިނގޭ ބަ ހަދަން. ނިންޖާ؟ ސްޓާ. ސްޓާ ދޯ؟ ނިންޖާ ސްޓާ މިހެން އެއްލާ އެއްޗެއް ދޯ އެ ވަރަށް ބާރަށް. އެހެންތަ ވަނީ؟ މިހެން ވަރަށް ބާރަށް ހޫރާލާ އެއްޗެއް. ދެން އެނބުރި އެނބުރި އެނބުރިފަ އަނެއްކާ ގަޔާ ދިމާލަށް އައިސް ގައިގަ އިންނަ ހެރިފަ. އޭތިތަ؟ އެހެންތަ ވަނީ؟ އެހެންމަ ރަމީޒްބެ ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ރަމީޒްބެ މިއަދުން ފެށިގެން މި ހުރިހާ ކުދިންނަށް ހުޅުވާލަނިއްޔޭ، އެކަހަލަ އަތުން ހަދާފަ ހުންނަ އެއްޗިއްސާ ތިކުދިންގެ ހުނަރުވެރިކަން ދައްކާލާނެ ކޮންމެ އެއްޗެއް ވިޔަސް ރަމީޒްބެގެ މި ޕްރޮގްރާމަށް ފޮނުވާލަދޭށޭ. އޭރުން ރަމީޒްބެ ހުރިހާ ކުދިންނަށް އޭތި ހިއްސާކޮށްލަދޭނަމޭ. އިނގޭ؟ އެހެންމަ ތިކަހަލަ އެއްޗެއް ހަދާފަ ފޮނުވާލިސް އޯކޭ. ފޮނުވާނީ ހަމަ އިސްލާމީ މަރުކަޒަށް. އަނެއް މި ރިސެޕްޝަނަށް ފޮނުވާލި ބުނާނީ، ރޯދަ ކުދިންގެ ޕްރޮގްރާމުގަ މީތި ދައްކާލަން ނޫނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ފޮނުވި އެއްޗެކޭ މި. އޭރުން އެކުދިން ރަމީޒްބެމެންނާ ހަވާލުކޮށްލާނެ. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަން ފިރްދައުސްގެ ކޮންމެސް އެއްޗެއް ލިބޭނެ ކަމަށް. އިނގޭ؟ ލިބޭނެތަ؟ ކޮންމެ އެއްޗެއް ވެސް އޯކޭ ދޯ؟ ކީކޭ؟ ކޮންމެ އެއްޗެއް އޯކޭ ދޯ؟ ކޮންމެ އެއްޗެއް ވެސް އޯކޭ. އެކަމު ތިކުދިން އަމިއްލަ ވާނެ އޭތި ހަދަން. އޯކޭ، އެއްޗެއް ކުރެހިޔަސް، އަތުން ހެދިޔަސް، ޕެއިންޓިންއެއް ވިޔަސް، ކުލަޖައްސާލާފަ ވިޔަސް، ކޮންމެ އެއްޗެއް ވިޔަސް އޯކޭ. ހަމަ އެކަމު ޖަހާލަންވާނެ ކޮންމެ ކުއްޖެއް އެކުއްޖެއްގެ ނަން. އިނގޭ؟ ލައްބަ. ނަން ޖަހާލާފަ ރޯދަ ކުދިން ޖަހާލީމަ ދެން ރަމީޒްބެމެންނަށް އަންނާނެ އޭތި. އިނގޭ؟ ލައްބަ. ދެން އޮތީ ފިރްދައުސްގެ ހަދިޔާ ރަމީޒްބެމެން އަޑުއަހާލުން. ކޯންޗެއް އޮތީ؟ ގުރުއާން. މާޝާﷲ. ހިނގާ އަވަހަށް އަޑުއަހާލަމާ. އައޫޒު ކިޔާ ބިސްމި ކިޔާ ފައްޓާ. އައޫޒު، ފާތިހާ ސޫރަ އިނގޭ ކިޔާލަނީ. ފާތިހާ ސޫރަ ކިޔާލަނީ. ފާތިހާ ސޫރަތަކީ ވަރަށް މުހިއްމު ސޫރަތެއް. ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް ކިޔަވަން ޖެހޭ ސޫރަތެއް. އަދި މީގެ ވާހަކަ އަންނާނެ ރަމީޒްބެ ކިޔަވާލި ނިމުނީމަ. އިނގޭ؟ އަވަހަށް ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، أنعمت عليهم ولا غير المغضوب عليهم. غير المغضوب عليهم ولا الضالين. އާމީން. މާޝާﷲ. ރަމީޒްބެ އޭރު ދައްކަން އުޅުނު ވާހަކަޔަކީ ފާތިހާ ސޫރަތަކީ ވަރަށް މުހިއްމު ސޫރަތެކޭ. ފާތިހާ ސޫރަތް ރަނގަޅަށް ކިޔަވަން ނޭނގެންޏާމު ވަރަށް ބޮޑު މައްސަލައެއް ދިމާވާ. ނަމާދު އޭރުން ވަރަށް ސަކަރާތްވާނެ ދޯ؟ އެހެންމަ ފާތިހާ ސޫރަތް ޖެހޭނެ ވަރަށް ފަރިތަކޮށްލަން، އަކުރުތައް ވަރަށް ރަނގަޅުކޮށްލަން. މިސާލަކަށް ދެންމެގާ ކިޔެވިއިރުގަ ވަރަށް ރީތި އައްރަޙްމާންގެ ޙާ ކީލެ. އެކަމް އައްރަޙީމް ކިޔުނީ. އައްރަޙްމާން ވަރަށް ރީތި، ރަޙީމް. ކުޑަކޮށް ތަފާތެއް ދޯ؟ އެކަމް ދެ ލަފްޒުގަ ވެސް އޮންނާނީ ޙާއެއް. އައްރަޙްމާން، އައްރަޙީމް. ދޯ؟ އެކަހަލަ ތަންތަންކޮޅަށް ވިސްނާލީމަ ވަރަށް ރީތިވާނެ. އިނގޭ؟ މާޝާﷲ. ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. މާދަމާ ރަމީޒްބެ އުއްމީދު މިކުރަނީ ފިރްދައުސްގެ ކޮންމެސް އެއްޗެއް މިގޮތަށް ޓީވީން ދައްކާލަން ލިބޭނެ ކަމަށް. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމް ސަލާމް. ރަމީޒްބެ އަނެއް މިއަދު ދައްކަމުން މިދާ ވާހަކަޔަކީ މިގޮތަށް ތިކުދިން އެއްޗެއް، ތިކުދިން ދައްކާލަން ބޭނުންވާ ވާހަކައެއް ނުވަތަ ތިކުދިންގެ މި އެއްޗެއް އޮތްކަމުގަ ވާނަމަ ތިކުދިންނަށް ވައިބަރ މެދުވެރިކޮށްވެސް އޭތި ރަމީޒްބެންނަށް ފޮނުވާލެވިދާނެ. އެއީ ތިކުދިން އެއްޗެއް ރެކޯޑް ކޮށްލާފަ، އެއްޗެއް ކުރަހާލާފަ، ފޮޓޯއެއް ނަގާލާފަ، ތިކުދިން ގިނަ މީހުންނާ ހިއްސާކޮށްލަން ބޭނުންވާ ކޮންމެ އެއްޗެއްވެސް ރަމީޒްބެ މި ޕްރޮގްރާމްގަ ގެނެސްދޭނަން. އެއީ ތިކުދިން ފޮނުވާލާ ނަންބަރަކީ 7294881 ނަންބަރުގެ ވައިބަރއަށް ކޮށްލީމަ ފޮޓޯވެސް ލިބޭނެ، އަޑުކޮޅުތައްވެސް ލިބޭނެ، ވީޑިއޯވެސް ލިބޭނެ، އަދި ތިކުދިންގެ ހަދިޔާތައްވެސް ލިބޭނެ. އަދި އެއްފަހަރު ރަމީޒްބެ ތަކުރާރު ކޮށްލާނަން، 7294881 ނަންބަރު ފޯނަށް. ރަމީޒް ހީވަނީ ކުރިން ގޯސްކޮށް ކަންނޭނގެ ބުނެވުނީ ދޯ. ކޮންމެއަކަސް މިހާރު މިއިންދީ ޓީވީ ބަލާ ކުދިންނަށް މިހާރު ފެންނާނެ 7294881 ނަންބަރު ފޯނުގެ ވައިބަރއަށް ތިކުދިންގެ އެއްޗިތައް ފޮނުވާލެވިދާނެ. މިހާރު ރަމީޒްބެ ހިއްސާކޮށްލަން މިއުޅެނީ، ރަމީޒްބެ މި ޕްރޮގްރާމް ހުށަހަޅަމުން ދަނިކޮށް ބަލަން އިން ކުއްޖަކު. ޕްރޮގްރާމް ބަލަން އިން ކުއްޖެއް، ރަމީޒްބެއަށް އެކުއްޖާ ސިފަވާ ގޮތަށް އެކުއްޖާ ރަމީޒްބެއަށް ފޮނުވާލާފައި ފޮޓޯގަނޑެއް މިހާރު ތިކުދިންނާ މި ހިއްސާކޮށްލަނީ. ތިކުދިން އަޅެ މިއާ ދޭތެރޭ ޖަޖުކޮށްލާނެ. އިނގޭ؟ އޯކޭ. މިހާރު ރަމީޒްބެ ހީވަނީ ފެންނާނެ. މީ އައިޝާ ކިޔާ ކުއްޖެއް، ރަމީޒް ބޭގެ ވަރަށް ގާތް ކުއްޖެއްގެ ދަރިފުޅެއް ކުރަހާފައިން ފޮޓޯއެއް މީނދީ. ރަމީޒް ބޭ ޕްރޮގްރާމް ހުށަހަޅަން ދަނިކޮށް އެ ކުއްޖާ ކުރަހާލާފައިން، ވަރަށް ތުއްތު ތުއްތު ކުއްޖެއް ކުރަހާލާފައިން އެއްޗެއް މީ. މާޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އައިޝާ. ރަމީޒް ބޭގެ މި ސިފަ ރަމީޒް ބޭވެސް ކޮންމެސް ވަރަކަށް އެބަ ވައްތަރުވޭ މިހާރު. ހީވަނީ ހަމަ ލޯގަނޑެއް ކައިރީގަ ހުންނަހެން. އެހާވެސް ރީތި މާޝާﷲ ކުރަހާލާފަ ހުރި ލެއް އިނގޭ. އެހެންވީމަ ރަމީޒް ބޭ ހިއްސާކޮށްލަން މިވަނީ ތިކުދިންނާ މި ވާހަކަ. މިގޮތަށް ތިކުދިން ވެސް ހަމަ ކޮންމެސް އެއްޗެއް، ތަނެއްގެ މަންޒަރެއް ނޫނީ މި އަތުގެ ހުނަރެއް މިހެން ތިކުދިންނަށް ދައްކާލެވެން އޮތިޔާމު ރަމީޒް ބޭމެން މި ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިންނާ ހިއްސާކޮށްލަމުން ދާނަމޭ އެ ވާހަކަ. އިނގޭ؟ މިހާރު ތިކުދިންނާ މި ހިއްސާކޮށްލީ އައިޝާ ކިޔާ ކުއްޖަކު ރަމީޒް ބޭގެ ވަރަށް ގާތް އުޚްތެއްގެ ދަރިޔަކު ކުރަހާލާފައި ރީތި ރީތި ރަމީޒް ބޭ. ހަމަ ތުނބުޅިވެސް ހަމަ އެހާކަން ހާވަރަށް ހަމަ ހުރީސް ދޯ ހަމަ. މާޝާﷲ، ވަރަށް ރީތި ކުރަހާލެއް. ދެން ރަމީޒް ބޭ މި އުއްމީދު ކުރަނީ މާދަމާއިން ފެށިގެން ކޮންމެ ދުވަހަކުވެސް ތިކުދިންގެ ކޮންމެސް ކުއްޖެއްގެ ހުނަރުވެރި އަތުގެ މަސައްކަތެއް ނޫނީ މިކަހަލަ ޕެއިންޓިންއެއް ނޫނީ ގޭތެރޭ މަންޒަރެއް ނޫނީ ތިކުދިންގެ ކޮންމެސް ފޮޓޯއެއް ކަހަލަ އެއްޗެއް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ދައްކާލަން ލިބޭނެ ކަމަށް. އަދި މިހާރު ރަމީޒް ބޭ ދެން ދައްކާލަން އޮތީ ތިޔަ ހުރިހާ ކުދިންނަށް އީދަށް ދެން މިހާރު ރަމީޒް ބޭ ކުޑަކުޑަކަން އީދުގެ ވާހަކަ އެބަ ދައްކަން. އެހެންވީމަ، އީދުގެ ކާޑު ހެދުމާ، އީދުގެ ތަހުނިޔާ ކިޔުމާ، މި ބައިބައިވެސް ތިކުދިން ތައްޔާރުވެއްޗޭ. ދޭތެރެ ދޭތެރެއިން ރަމީޒް ބޭ މި ވާހަކަ ހިއްސާކޮށްލަމުން ގެންދާނަމޭ. އިނގޭ؟ އެހެންމަ މިހާރު ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒް ބޭ ކުއްޖާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އީޝާ. އައިޝާ. އީޝް. އީޝް ޢަބްދުލް ޙަލީމް. އީޝް، އީޝް ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. އީޝްއަށް ކިހިނެއް އެނގެނީ އީޝް ހާލު ރަނގަޅުކަން؟ ކޮން ކުއްޖެއް ބުނީ ހާލު ރަނގަޅޭ؟ މަންމަ. ކޮން ކުއްޖެއް ބުނީ އީޝްގެ ހާލު ރަނގަޅޭ؟ ޓީވީ ފެނޭތަ؟ ޓީވީ ފެނޭތަ ރަމީޒް ބޭ އަތް ހޫރާތަ؟ މަންމަ. މަންމަ ބުނީ ހާލު ރަނގަޅޭ ދޯ؟ އެހެންމަ މަންމަ ބަލާނީ ޔަގީނުންވެސް ހާލު ރަނގަޅު ކަމަށް. އިނގޭ؟ މަންމަގެ ހާލު ރަނގަޅު ދޯ؟ ރަމީޒް ބޭ ފެނޭތަ ޓީވީ މިއޮން އަތް ހޫރަނީނު؟ ފެނޭ. ފެނޭ. އެހެންމަ މިހާރު ރަމީޒް ބޭ މިއުޅެނީ ވަރަށް ރީތި މަންޒަރެއް ދައްކާލަން. މަންޒަރު ދައްކާލަން ބުނަން ޖެހެނީ އެއީ ކޯންޗެއްތޯ؟ އޯކޭތަ؟ އޯކޭ. އޯކޭ. އޯކޭ، މިހާރު މި ދައްކާލަނީ އިނގޭ. ހިނގާ ބަލާލަމާ ދިމާވޭތަ ކޯންޗެއްބާ މީ ދޯ؟ ރަމީޒް ބޭ ހީވަނީ ސިޑި ބަރިއެއްހެން. ކޯޗެއް މީ؟ އޮބަ ފެނޭތަ އެއްޗެއް؟ ފެނޭ. ކޯންޗެއް ސިޑި ބަރިއެއްތަ ފެންނަނީ؟ ޕިރަމިޑެއްތަ؟ ބްލެކް ބަނާނާ. ކީކޭ؟ ބްލެކް ބަނާނާ. ބްލެކް ބަނާނާ. މިހާރު އޮތީ ޔެލޯ ބަނާނާ ބަދަލުވެފަ. ޔޯ، މާޝާﷲ، ވަރަށް މޮޅު އިނގޭ ބަނާނާ. ބަނާނާ ވަރަށް މީރުތަ؟ ވަރަށް މީރު ބަނާނާ. ކޮންކަހަލަ ބަނާނާ އެންމެ މީރީ؟ ބަނާނާ ހުންނާނެ. ކީކޭ؟ ކޮންކަހަލަ ބަނާނާ އެންމެ މީރީ؟ ރީނދޫ. ރީނދޫ ބަނާނާ، ރީނދޫ ދޮންކެޔޮ ދޯ؟ ދެން އިނގޭތަ ރެޑް ދޮންކެޔޮ، ރަތް ދޮންކެޔޮ ހުންނާނެ، ފެހި ދޮންކެޔޮ ހުންނާނެ، ޖަނބު ކުލައިގެ ހުންނަ ދޮންކޮލެއް ހުންނާނެ. އަދިވެސް ހުރޭ ވަކި ވައްތަރު ވައްތަރުގެ ދޮންކެޔޮ ހުރޭ ދޯ؟ އެތަނުން ރީނދޫ ދޮންކެޔޮ އެންމެ މީރީ ދޯ؟ އީޝް. ވަރަށް ރަނގަޅު. އީޝް ކިތައް ރޯދަ ހިފިއްޖެ މިއަދު؟ ހަތަރު ރޯދަ. މިއަދު ހަތަރު ރޯދަ މިހާރު ހިފާލާފިން ދޯ؟ ކިތައް ފަހަރަށް ކާފި މިއަދު؟ ކޮންއިރަކު އެންމެ ފަހުން ހާރު ކެއީ؟ މެންދުރުތަ؟ އެންމެ ފަހުން ކޯޗެއް ކެއީ؟ ކޯޗެއް؟ ކީކޭ؟ ބަތް. ބަތާ ކޯންޗަކާ މޮޑުނީ؟ ކޯންޗަކާ ބަތާ މޮޑުނީ؟ ފިޔާ. އަ؟ އަދި ސާފެއް ނުވޭ ރަމީޒް ބޭ ކިޔާ އެއްޗެއް. ރިހެ، ބަތް. ރިހާކުރު. ވަރަށް، ވަރަށް މީރުވާނެ އެހެންމަ ދޯ. ދެން ދުވަހަކުން ރަމީޒް ބޭ ގުޅައްޗޭ އިނގޭ ރިހާކުރާ ބަތާ މޮޑޭއިރު. އިނގޭ؟ އެހެންމަ ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނަން. އީޝްއަށް ހަދިޔާ މިހާރު މިއޮތީ ތައްޔާރުވެފަ އިނގޭ. އީޝްއަށް އިނގޭތަ މީ އަތުން އެކި އެއްޗިހި ހަދަން ކަރުދާހުން؟ އަދި ކުރާނީ އިނގޭ. ކީކޭ؟ ކުރާނީ އިނގޭ. އަދި ނޭނގުނޭ. ކުރަހަން އިނގޭ. އެހެންމަ ރަމީޒް ބޭ ފޮނުވާލައްޗޭ ކޮންމެސް މަންޒަރެއް ކުރަހާލާ ފޮނުވާލައްޗޭ އިނގޭ. މަންމަ ކައިރި ބުނާތި ފޮނުވާލާށޭ. ކީކޭ؟ މަދަހައެއް ކިޔާލަން ބޭނުން. މަދަހައެއް ކިޔާލަން ބޭނުންތަ؟ އަޅެ ކިޔާލަބަ މަދަހައެއް. محمد نبينا بنور هادينا من مكة حبيب نور سطع المدينة إن صلى الصلاة وتحلى الصفات يا بخت الكل ماشي وفعل ما مات. ވަރަށް، ވަރަށް ރީތި، މާޝާﷲ، މާޝާﷲ. ކޮން ކުއްޖެއް ދަސްކޮށްދިނީ މަދަހަ ކިޔަން؟ ކާފަތަ؟ މާމަ. މާމަ، މާމަ ވަރަށް މޮޅަށް މަދަހަ ކިޔާ ދޯ؟ މާމަ ކައިރި ބުނައްޗޭ ރަމީޒް ބޭވެސް ދަސްކޮށްދޭއްޗޭ މަދަހަ ކިޔަން އިނގޭ. ރަމީޒް ވަރަށް މަދަހަ ކިޔާ ހިތްވާނެޔޭ. ބުނައްޗޭ އިނގޭ. އިނގޭ؟ އިނގޭ. މާމަ ކައިރި ބުނާތި ރަމީޒް ބޭ ބުންޏޭ ރަމީޒް ބޭ ވަރަށް މަދަހަ ކިޔާ ހިތްވާނެ. ރަމީޒް ބޭ ދަސްކޮށްދެއްޗޭ މަދަހަ ކިޔަން ތިގޮތަށް ތިހާ ރީތިކޮށް. އިނގޭ؟ އެހެންމަ ރަމީޒް ބޭ މިގޮތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް މާމަޔަށްވެސް ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ހޮނިހިރު ދުވަސް ފިޔަވާ ހަމަ ކޮންމެ ދުވަހަކުވެސް 4 ގަޑި ބައިން 6 ގަޑިއިރެއްހާއިރު ވަންދެން ކުރިއަށް ގެންދާނެ ޕްރޮގްރާމެއް. 1 ގަޑި 45 މިނެޓު ވަރު ކުރިއަށް ދާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ 792488881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާލާ. މިހާރު އަނެއްކާސް މިވެނި ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބުރަކޮށް އުޅޭ ކުއްޖަކާ މި ދިމާވީ ދޯ. ގޭތެރޭގަ ވަރަށް ބުރަކޮށް މޫނު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަޒްކާ. އަޒްކާ. އަޒްކާތަ؟ އަޒްކާ ކިހިނެއް ހާލު؟ ރަނގަޅު. އަޒްކާގެ ހާލު ރަނގަޅު. އަޒްކާ ތިހިރީ ކޮން ތާކު؟ ރަމީޒް ބޭ ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ރަމީޒް ބޭގެ ހާލު ވަރަށް ރަނގަޅު. އަޒްކާ ތިހިރީ ކޮން ތާކު؟ މާލޭގަ. މާލޭގެ ކޮން ތަނެއްގަ؟ އެމެރިކަން ސްޓާ ތާޑް ފްލޯ. އެހެންތަ ވަނީ؟ އެމެރިކަން ސްޓާ. ރަމީޒް ބޭ މި ކުރިން އުޅުން ގޭގެ ކުރިމަތި ތި އިނގޭތަ އެކަން؟ ލައްބަ. ރަމީޒް ބޭމެންގެ އަވަށްޓެރި ގޭ ތީ. އެހެންވީމަ ވަރަށް ވަރަށް ގާތް ކުއްޖެއްގެ ގޭ ތީ. ޓީވީ ފެނޭތަ؟ އަޒްކާ ޓީވީ ފެނޭތަ؟ ލައްބަ. އެހެންވީމަ އަޒްކާގެ ބުރު މި ދައްކާލަނީ. އަޒްކާ ބުނާތި ހުއްޓެންވީމަ އިނގޭ. އަޒްކާ ރެޑީތަ؟ ލައްބަ. އޯކޭ، އަޒްކާގެ ބުރު. އަޒްކާ ބުނޭ ހުއްޓޭ. ހުއްޓޭ. އަހަ، މިއޮތީ މަދަހައެއް ކިޔާލަން ޖެހިފަ އަޒްކާ. އަޒްކާ އިނގޭނެތަ މަދަހައެއް ކިޔާލަން؟ ލައްބަ. ދެންމެގެސް ވަރަށް ރީތި މަދަހައެއް ރަމީޒް ބޭ އަޑުއިވިގެން ހިނގައްޖެ. އެކަހަލަ ރީތި މަދަހައެއް އަޅެ ކިޔާލަދީބަ. އަޒްކާ ހީވަނީ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާނެހެން. އަޅެ ކިޔާލަބަ. ހުރު ރަސޫލާ ފާލުހު ފާހަ އެންމެ ވިދާޅި ނޫނާ ފެންނަނީ އަލި ޒަމާނެއް ދުނިޔެއިން ސާފު ނިޝާން. އާލަމާ. އާލަމާ އެންމެ މާތް ރަޙުމަތުގެ ހިޔާ ދެއްވެވީ ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާވީ އަލިން ހާ އުފާވެރި ހިތެއްގަ މިވިލޭ ރީތިއަމާ. ނިމުނީ ދޯ؟ ވަރަށް ރީތި އިނގޭ އަޒްކާގެ މަދަހަ ކިޔާލުން. އަދި ކިޔާދޯ ބާ. އަޒްކާ؟ ވަރަށް ވަރަށް ރީތި އަޒްކާ ކިޔާލިލެއް އިނގޭ. އަޒްކާ، އަޒްކާ އުޅެނީ ކޮން ސްކޫލެއްގަ؟ އަހްމަދިއްޔާގަ. އަހްމަދިއްޔާ ސްކޫލްގަ އުޅެނީ ދޯ؟ އަޒްކާއަށް އެނގޭތަ މި އަތުން އެއްވެސް ކަހަލަ އެއްޗެއް ހަދަން؟ ކަރުދާހުން ވިޔަސް ނޫނީ އަދި ކޮންމެސް ކަހަލަ އެހެން އެއްޗަކުން ވިޔަސް ފޮތިން ވިޔަސް. އެއްވެސް އަތުން ކުރާ އެއްވެސް މަސައްކަތެއް އެނގޭތަ ކުދިން؟ ކަރުދާހުން ހަދާ އެއްޗެއް ހުންނާނެ، ފޮތިން ހަދާ އެއްޗެއް ހުންނާނެ. ލައްބަ. އެކަހަލަ ކޯއްޗެއް ހަދަން އެނގޭނީ؟ ކޯއްޗެއް ހަދަން އެނގޭނީ؟ މާ ހަދަން އެނގޭ. މާ ހަދަން އެނގޭ. އެހެންމަ ރަމީޒްބެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާނަން އަޒްކާގެ މަލެއް ލިބޭތޯ. އިނގޭ؟ އިނގޭ އަޒްކާ؟ ލައްބަ. އަޒްކާ ހަދާ ވަރަށް ރީތި ރީތި މާ ރަމީޒްބެ ހީވަނީ އެހެންވެގެން މި އަހާލެވުނީވެސް. އެހެންމަ އަޒްކާގެ އަތުން މަލެއް ވަރަށް ރީތި މަލެއް ވާނެ ފޮނުވާލަން. އިނގޭ ހަދާފަ. ލައްބަ. އިސްލާމީ މަރުކަޒަށް ފޮނުވާނީ، މަރުކަޒު ރިސެޕްޝަނުގަ ބުނާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ގެނައި އެއްޗެކޭ މި. އޭރުން އެކުދިން ދޭނެ ރަމީޒްބެ އަތަށް. އިނގޭ؟ އޯކޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އާދެ، މިހާރު މިއަދުގެ ބައިވެރިންނާ ގުޅާލެވިފަ ފުދޭވަރަކަށް ގިނަ ރަމީޒްބެ މިއަދު ގުޅޭ، މިއަދު ތަންކޮޅެއް ގިނަ ނަން ނޯޓްކޮށްފަ ހުރީމަ ރަމީޒްބެ ކުރުކޮށްލޭތޯ މި ބަލަނީ. އެހެން ނަމަވެސް، ހުރިހާ ކުދިންނާވެސް ވާހަކަ ދައްކާލުމަކީ ރަމީޒްބެ ވަރަށް ކުރާ ހިތްވާ ކަމަކަށް ވާތީ ދޭތެރެ ދޭތެރެއިން ހަމަ އެކި އެކި މި އާއްމު މައުލޫމާތު މި ކުދިންނާ ހިއްސާކޮށްލާ އެ ކުދިންގެ ހާލު އަހުވާލު މި ބަލާލަނީ. ރަމީޒްބެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް އެބަ އަނެއްކާވެސް އަޑުކޮޅެއް އިއްވާލާނަމޭ އެބަ ހިތަށް އަރާ. އެކަމަކު، އެއްކަލަ ވާހަކަ ދައްކާލާފަ ތިކުދިންނަށް އެކި ކުޑަކުޑަކޮށް ވަގުތުކޮޅެއް ނަގާނީ. އެއީ، ތިކުދިން އަތުން ހަދާ އެއްޗެއް ކޮންމެ އެއްޗެއް ވިޔަސް، އަތުން ތިކުދިން އަމިއްލައަށް ހަދަން ވާނީ. އެއީ ކަރުދާހުން ހެދިޔަސް އޯކޭ، ފޮތިން ހަދާފަ ވިޔަސް އޯކޭ، ނޫނީ ރިސައިކަލް ކުރުމޭ މި ކިޔާ ކޮންމެ އެއްޗަކުން ހަދާފަ އެއްޗެއް ކަމުގަ ވިޔަސް އޯކޭ. ރަމީޒްބެގެ މި ރޯދަ ފުރިހަމަ ކުދިންގެ ޕްރޮގްރާމަށް ތިކުދިން ފޮނުވާލަދޭންވީ އިސްލާމީ މަރުކަޒަށް. އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނުގަ ހަވާލުކޮށްފަ ބުނާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ފޮނުވޭ އެއްޗެކޭ މި. އޭރުން އެކުދިން ރަމީޒްބެންނަށް މީތި ހަވާލުކޮށްލާނެ. ތިކުދިން އަމިއްލަ ކުރެހުމެއް ކުރަހާލާފަ ކުލަ ޖައްސާލާފިޔަސް ނޫނީ ޕެންސިލް ޕެއިންޓިންއެއް ވިޔަސް ވަރިހަމަ އޯކޭ ވާނެ. ފަންސުރުން ކުރަހާލާފަ ހުރި އެއްޗެއް ވިޔަސް ނޫނީ ރީތި މަންޒަރެއް ވިޔަސް ހަމަ ތިކުދިން ބޭނުން އެއްޗެއް. ރަމީޒްބެ މިއުޅެނީ ވަރަށް މުހިއްމު ކަމެއް ކުރަން. އެއީ ތިކުދިންގެ ހުނަރުވެރިކަން ބަލާލުމަށްޓަކާ އާއްމުކޮށް ކުދިންގެ ހުނަރުވެރިކަން ހުރީ ކޮންކޮން ހިސާބަކަށްތޯ، މިހާރު ގާތްގަނޑަކަށް 7 ވަރަކަށް އަހަރުގެ އުމުރުގެ ކުދިންގެ އެ އަތްތެރި މަސައްކަތް ނުވަތަ ހުނަރުވެރިކަން ހުރީ މިހާކަން ހާވަރަށޭ. މިގޮތަށް ބަލާލަން ޓީވީ ބަލާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް އެނގިގެން ދާނެ. އެހެންމަ ތިކުދިންނަށް ހެދެން އޮތް އެންމެ ރީތިކޮށް ކޮންމެ އެއްޗެއް ވިޔަސް އޯކޭ، ވަރަށް ރީތިކޮށް މާ ހަދާ ކުދިން ތިބޭނެ، ވަރަށް ރީތިކޮށް އެކި އެއްޗިހި ބާސްކެޓް ކަހަލަ އެއްޗިހި ކަރުދާހުން ހަދާ ކުދިން ވެސް ތިބޭނެ. އެކި ކޮންމެ އެއްޗެއް ހެދި ކަމުގަ ވިޔަސް އަދި ވަރަށް ރީތިކޮށް ކުރަހާ ކުދިން ވެސް ތިބޭނެ. ކޮންމެ ކަހަލަ މަންޒަރެއް ކުރަހާލާފަވެސް ތިކުދިން ފޮނުވާލާނީ އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނަށް ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް. ކޮންމެ ކުއްޖެއް ވެސް ވާނެ ކުއްޖެއްގެ ނަން އޭގަ ޖަހާލަން. މިހާ ހިސާބުން ރަމީޒްބެ މި އެނބުރިލަނީ ތިކުދިންނަށް އަނެއްކާވެސް ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލަން. އާދެ، އަޅުގަނޑު މިހާރު މަޑުކޮށްލާގެ މިހުރީ ތިންބުޅާގެ ދޮރުމަތީގަ އެގޭ ކުއްޖަކު ހޭލާގެން ރޯކަމުގެ މައުލޫމާތު ލިބިގެން. މަންމާ، މަންމާ، މަންމާ. ދަރިފުޅާ، ދަރިފުޅާ، ކިހިނެއްތަ ވީ؟ ދަރިފުޅާއޭ، ހޭލަބަލަ، ކިހިނެއްތަ ވީ؟ މަންމާ، މަންމާ، މަދިރި، މަދިރި އަޅުގަނޑު ކާލަން އަންނަނީ. ދަރިފުޅާ ކިހިނެއްވީ؟ ބައްޕާ، ބިރުވެރި ހުވަފެނެއް ފެނުނީ. މަދިރިތައް އައިސް އަޅުގަނޑު ކާލަނީ. މަންމަ އެހެންވެގެންނޭ ބުނަނީ ޝަހާދަތް ކިޔާށޭ. ތިމާނީ ޝަހާދަތް ނުކިޔާ އޮތީމަ ފެނުނު ހުވަފެނެއް ކަމަށް. އަވަހަށް ޝަހާދަތް ކިޔާގެން އޮށޯންނަދޭ. އާދެ، މިހާރު ތިންބުޅާގެ އަލީގެ ދަރިފުޅު މަންމަގެ ބަސްއަހާގެން ޝަހާދަތް ކިޔާގެން ގޮސް ނިދަން އޮށޯވެއްޖެ. މި ވަގުތު އަޅުގަނޑު ސްޓޫޑިއޯއަށް ބަދަލުކޮށްލާނަން. އާދެ، ވަރަށް މުހިއްމު ހުނަރުވެރިކަމެއް ދެންމެގަސް ރަމީޒްބެން ފެނިގެން މިދިޔައީ. މިކަހަލަ ހުނަރުވެރި ކަންތައްތައް ރަމީޒްބެ ހުރިހާ ކުދިންނަށް ހިއްސާކޮށްލަން މި ދަނީ. ތިކުދިންނަކީ ހުނަރުވެރި އުފެއްދުންތެރި ކުދިންނަށް ވޭތޯ ރަމީޒްބެ މަސައްކަތް ކުރަން ބޭނުންވާތީ ނުވަތަ އެގޮތަށް ރަމީޒްބެ އުއްމީދު ކުރާތީވެ. ރަމީޒްބެމެންގެ ކުރީގެ ޒަމާން، ރަމީޒްބެމެން ކުޑައިރުގަ ދެންމެގަ ތިކުދިންނަށް ތި ފެނުނު އަނެއް މަންޒަރުގަވެސް ކެމެރާއެއް ކުއްޖެއް ހިފައިގެން އެހެރީ ހަމަ އަތުން ހަދާލާފައި ކެމެރާއެއް. އެއީ ރަމީޒްބެމެން ކުޑައިރުގަ، ރަމީޒްބެމެން އުމުރުގެ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެމެން ކުޑައިރުގަ ކޮށްއުޅުނު ކަމަކީ އަތުން ހުރިހާ އެއްޗެއް ވެސް ހަދައިގެން އުޅޭނެ. މިހާރުގެ ކުދިން ކެމެރާއެކޭ ބުނީމަ ހަމަ އެ ވައްތަރުގެ ކެމެރާއެއް ހަމަ އިން ގޮތަށް އޭގެ މޮޑެލްއެއް ނުވަތަ އޭތި ހަމަ ކުޑަކުޑަކޮށް ކުޑަކޮށްލާފަ އިންނާނެ، ހަމަ ކުޑަކުޑަކޮށް ބަރުވެލާފަ އޭގެ ސައިޒަށް. ކާރެކޭ ބުނީމަ ހަމަ އޭގެ ކާރެއް ހަމަ ދުއްވާފަ ދާ ކާރެއް ފޮޓޯގަ އިން ކާރު ހަމަ އިންނާނެ ގޭތެރޭގަ ހަމަ ސީދާ އެގޮތަށް ހަމަ ކުލަޖައްސާލާފަ އެ ބަރުދަނުގަ ގާތްގަނޑަކަށް. ރަމީޒްބެމެން ކުޑައިރުގަ އަމިއްލައަށް އަތުން އެއްޗިހި ހަދައިގެން، ކާރުވެސް އަތުން ހަދައިގެން، ކަރުދާހުން ހަދައިގެން، ޑޮންޑޮންމަތިން އަނެއް ތޮރުފައިގެން، އިލޮށި ލައްވައިގެން، ކުދިން އެއްލާލާފަ ހުންނަ ސިނގިރޭޓް ފޮށި ނަގައިގެން، އެކަހަލަ ބައިވަރު ގޮތްގޮތަށް އަމިއްލައަށް އެއްޗިހި ކްރިއޭޓް ކޮށްގެން ރަމީޒްބެމެން އުޅުނީ. މިހާރުގެ ކުދިންގެ ކޮންމެސް ވަރަކަށް އެބައި ދަށްވެފަ ހުރީމަ، ނުވަތަ އަދި އެހާ ރަނގަޅަށް އޭރުގެ ޒަމާނުގަ އޮތްވަރަށް މިހާރު ނެތީމަ، ރަމީޒްބެ މި އުއްމީދު ކުރަނީ، ނުވަތަ ރަމީޒްބެ ބޭނުން މިވަނީ އެހާ ގިނައިން އެވާހަކަ މި ދައްކަނީ ތިކުދިންނަށް. މިހާރުގެ ކުދިންނަކީ ވެސް އެގޮތަށް އަމިއްލައަށް އަތުން އެއްޗިހި ހަދަން އެނގޭ. އެއީ ކޮންމެ މިހެން މާ ބޮޑުބޮޑު އެއްޗިއްސެއް ނޫން. އެހެންނަމަވެސް، އާއްމުކޮށް މިހެން ގޭތެރޭގަ ކުޅެލަން ބޭނުންވާ އެއްޗިހި ވެސް އަމިއްލައަށް ހަދާލުން، ނޫނީ ބައެއް ކަހަލަ އެއްޗިހި އަމިއްލައަށް އުފެއްދުން، ކުދިކޮށް އަމިއްލައަށް ގެއެޅުން ކަހަލަ ކަންތައްތައް ވެސް ރަމީޒްބެމެން ކުރާނެ. މިހާރު ދެން ވެދާނެ ކަންނޭނގެ މީ އެހާ ބޮޑު ތަނެއް މިހާރަކު ގޭތެރެއަކުވެސް ނުވެ އޮންނާނެ. އެހެންވީމަ ފަހަރުގަ ވުން އެކަށީގެން ވޭ ކުޑަކުޑަކޮށް އެކަހަލަ ދަތިކަމެއް އައުން. އެހެން ނަމަވެސް މިސާލަކަށް މިހާރު ވެއްޖިޔާމު ޓެންޓު ހުންނާނެ ތި ހުރިހާ ކުދިންނަށް ލިބެން. އެހެރީ ކުދިގެ އެޅިފަ، ކުޑަގެ އެޅިފަ. އެކަމު ރަމީޒްބެމެން ކަރުދާހުން ނޫނީ ފޮތިން އެކި އެއްޗިހި ގުޅުވައިގެން އިލޮށި ބައެއް ފަހަރަށް އަނެއް ބައި ފަހަރު ދަނޑުކޮޅުކޮޅު ލައިގެން އަނެއް ފަހަރު މި ފަޅޮލުގެ އޮނު ލައިގެން އެކަހަލަ ގޮތްގޮތުން ގެ އަމިއްލައަށް ކްރިއޭޓް ކުރަނީ، އަމިއްލަ ހަދަނީ ގެ. އުފައްދަނީ. އުފައްދައިގެން ރަމީޒްބެމެން އޭގެ ތެރޭގަ ބޮކި ވެސް ލައިގެން ހަމަ ބައިސްކަލް ބައްތީގެ ބޮކި ލައިގެން ނަރު ލައިގެން ބައްތިން ދިއްލައިގެން އެއީ ވާ އުފާވެރި ދިރިއުޅުމެއް އޭރުގަ އުޅުނީ އޭރުގެ ކުޑަކުދިން ރަމީޒްބެމެން. އެހެންމަ މިހާރުގެ ކުދިން ވެސް އެގޮތަށް އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ރަމީޒްބެ މިއަދު ޕްރޮގްރާމްގަ ތަންކޮޅެއް ގިނައިން އެ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރަނީ. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލެވިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަޢަލައިކުމް ސަލާމް. ޓީވީގެ އަޑު މަޑުކޮށްލާފަ، ރަމީޒްބެޔާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން. އިނގޭ؟ ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާކިން. އާވިން. އާކިން ކިހިނެއް ހާލު؟ ލައްބަ. އާކިންގެ ހާލު ކިހިނެއް؟ ނޯ، އާކިން. އާކިން. އާކިން ރަމީޒްބެ މި ބުނީ، މި ކިޔަނީ. ރަނގަޅު. ރަނގަޅު. ދެން އެންމެ ރަމީޒްބެ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން. އިނގޭ ރަމީޒްބެ ހީވަނީ ޓީވީން ހެން ތި އަޑުއަހަނީ. އިނގޭ ޓީވީން އަޑު ނާހާ ފޯނުން އަޑުއަހާލަ. އޭރުން ވަރަށް އަވަސްވާނެ ވާހަކަ ދެއްކޭނެ. އިނގޭ؟ އާކިން. ފޯނުން އަޑުއަހާލާނެ. ޓީވީ އަޑު މަޑުކޮށްލާފަ. އިނގޭ؟ އާކިން؟ ލައްބަ. މިހާރު ވަރަށް ކައިރިތަ އަޑު އިވޭތެ؟ ލައްބަ. މިހާރު ތި ވަގުތުން އޮބަ ޖަވާބު ދެވެން އެއީ ފޯނުން އަޑުއަހާތީ. އިނގޭ؟ އެހެންމަ މިހާރު މިވަނީ އާކިންގެ ބުރު ދައްކާލަން. ބުރެއް އިންނާނެ އެނބުރި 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 އިންނަ ބުރެއް. އެ ބުރު ކައިރީ އާކިން ބުނަންޖެހޭނީ ހުއްޓޭ. ބުނީމަ އެ ބުރު ހުއްޓޭނެ. ދެން އެ ބުރުގަ އޮންނަ ކަމެއް އަނެއްކާސް ޖެހޭނީ ނަންބަރެއް ނަގައިގެން އާކިން ކުރަން. އޯކޭތަ؟ ލައްބަ. އޯކޭ، ހިނގާ ބުރު ބަލާލަން ދޯ. ބުނޭ ހުއްޓޭށޭ. އަދި ނުފެނޭ. އަދި ނުފެނޭ، ކުޑަކޮށް ލަސްވަނީ ދޯ. ލައްބަ. ފެނިއްޖެ؟ ލައްބަ. ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. ހުއްޓުން އިރުގަ މިއޮތީ ޤުރުއާން ކިޔަވާލަން ޖެހިފަ އާކިން. މިއަދު އޮތީ މުޅިން ވެސް ރަމީޒްބެއަށް، މިއަދު އޮތީ ރަމީޒްބެގެ ފަރާތުން އެއްޗިހި ބަދަލުގަ ތިކުދިންގެ ފަރާތުން ބޮޑަށް ހަދިޔާ. މަދަހަ ކިޔުމާ ޤުރުއާން ކިޔުމާ ވަރަށް ގިނަ މިއަދު އެބައާދޭ ދޯ. އިނގޭތަ ޤުރުއާން އެއްވެސް މިންވަރަކަށް ކިޔަވާލަން ހިތުން؟ ލައްބަ. ކޮން ކިހާވަރަކަށް ހިތްދަސްވެއްޖެ ޤުރުއާނު؟ ކިތައް ސޫރަތް؟ ލައްބަ. ޔަގީނުން ވެސް ތިން ސޫރަތް ވާނެ ދަސްވެފަ ދޯ، ހަތަރު ސޫރަތް. އެ ޔަގީން ވަރު. ލައްބަ. ހިނގާ ކޮންމެ ސޫރަތެއް ހިތުން ކިޔާލަމާލެ ދޯ، ވަރަށް ކުރު ސޫރަތެއް. އަޢޫޛު ކިޔާފަ ބިސްމިން ކިޔާފަ ފައްޓާ. އޯކޭ. ފައްޓާ. އޯކޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކޮން ސޫރަތެއް ކިޔަން ތިއުޅެނީ؟ قل هو الله. އޯކޭ. قل هو الله ފައްޓާ. قل هو الله أحد. الله الصمد. لم. لم يلد ولم يولد ولم يكن له كفوا أحد. ރަމީޒްބެ ބުނެދެން ޖެހޭ ތަންކޮޅެއް އެބަ ގައިމުވެސް އިނގޭ. ފާގަ އޮތީ ކޮން ފިއްޔެއް؟ އެބައިންތަ ފެންނަން؟ ފާގަ އޮންނާނީ ކުފުވަން ކިޔާއިރުގަ އޮންނާނީ ފާގަ ސުކުނެއްތޯ އުބުފިއްޔެއްތޯ ބަލާލަން ވާނެ. އޭރުން ކިޔާނީ ކުފްވަންތޯ ކުފުވަންތޯ. އިނގޭ؟ މިތަންކޮޅު މި މަސައްކަތް ހަވާލު ކުރަމުން ރަމީޒްބެ ވަކިވެލާނަން އެހެން ކުއްޖަކާ ގުޅާލުމުގެ އުއްމީދުގަ. އެކަމަކު އަދި އެބައިން އެހެން ވާހަކައެއް. އިނގޭ؟ ލައްބަ. އެއްވެސް ވަރަކަށް އަތުން އަނެއް އެއްޗިހި ހަދަން އެނގޭތަ؟ ކަރުދާހުން ވިޔަސް، ފޮތިން ވިޔަސް، ލައްބަ. ފޮށިން ވިޔަސް. ކޯންޗެއް ހަދަން އެނގިދާނެ މިސާލަކަށް؟ ކޮންމެސް އެއްޗެއް. ބޯޓު، ބޯޓު ހަދަން. ބޯޓު ހަދަން އެނގޭ. އެހެންމަ ހަދަންވީ ގޮތަކީ މާދަމާ ބޯޓެއް ރަމީޒްބެ ފޮނުވާލަދޭންވީ އިސްލާމީ މަރުކަޒަށް. އިނގޭ؟ ވެދާނެތަ؟ ލައްބަ. މާލޭގަތަ ތި ހުރީ؟ ލައްބަ. ލައްބަ، މާލޭގަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ބޯޓުގަ ނަން ޖަހާލާފަ، އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނަށް ގެނެސް ބުނާނީ ރޯދަ ކުދިން ޕްރޮގްރާމަށް ގެނަ އެއްޗެކޭ މީ ރަމީޒްބެ ހަވާލުކޮށްދޭށޭ. އިނގޭ؟ ލައްބަ. އޯކޭ. އެހެންމަ ރަމީޒްބެ މި މަސައްކަތް ހަވާލު ކުރަމުން މާދަމާ އެހެންމަ ރަމީޒްބެ ޓީވީން އޭތި ދައްކާލެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އިނގޭ؟ ލައްބަ. އޯކޭ، ވަރަށް ރަނގަޅު، މާޝާﷲ. އެހެންމަ ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދު ރަމީޒްބެ، މިހާރު ގުޅުން ކެނޑިއްޖެ. އާދެ. މިއަދު ރަމީޒްބެ ކޮންމެސް ވަރަކަށް ޤުރުއާންގެ ވާހަކަ މަދުމަދުން ދައްކާލި ކަމުގަ ވީނަމަވެސް، ޤުރުއާންގެ ވާހަކަ ނުދެއްކިޔަސް ޤުރުއާން ވަރަށް ބޮޑަށް އަޑު އެބައިވޭ. މިއަދު ހަމަ އިއްތިފާޤުން ވަރަށް ގިނައިން މި އަޑުކޮޅެއް ކުރީވެއްޖާ ވަރަށް ގިނައިން އާދެ. މިއަދު އަންނަނީ ގިނައިން ހަމަ އެކުދިންގެ ފަރާތުން ޤުރުއާން ކިޔަވާލުމެއް ނޫނީ މަދަހައެއް ގެނެސްދިނުމެއް މިކަހަލަ ކޮންމެސް އެއްޗެއް އާއްމުކޮށް ރަމީޒްބެ މިއަދުގެ ޕްރޮގްރާމުގަ މި ހިއްސާކޮށްލަން މިލިބެނީ. އެއީ ވަރަށް އުފާވެރި ކަމެއް މިއަދު ދިމާވާ. ދެން ރަމީޒްބެ ހަމަ މިއަދު ވަރަށް ގިނައިން ދައްކާ ވާހަކަޔަކީ ތިކުދިންގެ އުފެއްދުންތެރިކަން، ތިކުދިންގެ ސިކުނޑީގެ ހުނަރުވެރިކަން އިތުރު ކުރުމަށްޓަކާ ތިކުދިން ކުރަނީ ކޮން ކަމެއްތޯ، ގޭތެރޭގަ ކުރެވިދާނީ ކޮން ކަމެއްތޯ، ނޫނީ އެއްވެސް ކަމެއް ކުރަމުތޯ، ނޫނީ ކުރީގަ ބަޔަކު މީހުން ކޮށްފަހުރި ނުވަތަ ކުދިންތަކެއް ކޮށްފަހުރި ކަމެއް ދުށީންތޯ. މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ރަމީޒްބެ މި ދައްކަނީ ވަރަށް ބޮޑު ބޭނުމެއްގަ. މިހާރުގެ ވަރަށް ގިނަ ކުދިންނަށް، ގިނަ ކުދިންނަކީ ވަރަށް ގިނަ ވަގުތު އެއްކަލަ ގޭމުގަ މިހެން ޖޮއިސްޓިކު ހިފައިގެން މިހެން ވަރަށް ގިނަ ވަގުތު އިންނަ ކުދިން ވީމަ، އަތުން ކުރަން ޖެހޭ ކަންތައް ނުވަތީ ސިކުނޑިން ބޭނުން ކޮށްގެން ސިކުނޑި މި އަތުން އަމިއްލަ މިހެން އެއްޗިހި ހެދުމުގެ ވާހަކަ ބޮޑަށް ދައްކަން އުޅެނީ. މިކަހަލަ ކަމެއް ކުރަން ޖެހިއްޖިއްޔާމު ވަރަށް އުނދަގޫވޭ ބައެއް ފަހަރަށް ކުރަން. އެހެންވީމަ، އެކަހަލަ ކުދިން ބޮޑަށް ހަމަ މަސައްކަތް ކުރަންވީ ކޮންމެވެސް އެއްޗެއް މަސައްކަތެއް އަތުން ކުރަން. ބައެއް ކުދިންނަކީ ވަޑާން ކުރާ ކުދިން، ހަމަ މިހާރުވެސް ވަރަށް ކުޑަ ކުދިން އުޅޭ، ވަރަށް ރީތިކޮށް ވަޑާން ކުރާ ކުދިން، އަމިއްލައަށް މޮހޮރު ޖަހާލާނެ، އަމިއްލައަށް ކުދި ކުދި ގޮނޑި އެއްޗިހި ހަދާލާނެ، ފާރުގަ ކުލަ ލާނެ، މިކަހަލަ މަސައްކަތްތެރިކަމުގަ ކުދިން މިހާރުވެސް އުޅޭ ފުދޭ ވަރަކަށް. އެހެން ނަމަވެސް، ކޮންމެސް ވަރަކަށް އެބައި ފަނޑުވަމުން ދާތީ ހެން ރަމީޒްބެ ހީވަނީ، ފަނޑުވަމުން ދާހެން ހީވާތީވެ، ތިޔަ ހުރިހާ ކުދިންނާ ރަމީޒްބެ މިއަދު އެވާހަކަ ކިހާ ގިނަ މި ދައްކާލަން މިއުޅެނީ. ތިކުދިންނަކީ ހުނަރުވެރި، ވަރަށް ބޮޑަށް މޮޅު ކުދިންނަށް ހެދުމަށްޓަކާ ރަމީޒްބެ ނަސޭހަތެއް ގޮތުގަ. ރަމީޒްބެ އުއްމީދު ކުރަނީ މާދަމާގެ ޕްރޮގްރާމްގަ ކޮންމެވެސް ވަރެއްގެ އެއްޗިހިތަކެއް ތިކުދިންނަށް ދައްކާލަން ރަމީޒްބެ ލިބޭނެ ކަމަށް. އަތުން ހަދާފަ ހުރި އެއްޗިހި، މާބޮނޑި ވެސް ހުންނާނެ، މާޓު ކުރި ކަހަލަ އެއްޗިހި ވެސް ހުރޭ، ފޮތިން ހަދާފަ އެއްޗިހި ވެސް ހުރޭ، އެކި ކަހަލަ އެއްޗިހި އަތުން ކުރާ ހުންނަ ކުރެހުން ވެސް ހުރޭ. މިކަހަލަ ކޮންމެސް އެއްޗެއް ދައްކާލާނެ ފުރުސަތެއް ލިބޭނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަމުން މިއަދުގެ ދެން އޮތް ބައިވެރިޔާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ؟ ނުހާ. ނުހާ. މުހާ ދޯ؟ ޟުޙާ. ޟުޙާ އިނގޭ، ޟުޙާ، ޟުޙާ ކިޔާބަ އަމިއްލައަށް، ޟުޙާ. ލުހާއެއް ނުކިޔާނެ، ޒުހާއެއް ނުކިޔާނެ، ޟާދެއް ރަމީޒްބެ ހީވަނީ. އިނގޭ؟ ރަނގަޅަށްތަ މި ކިޔަނީ؟ އިނގޭތަ ޟުޙާ ކިޔާ ސޫރަތެއް އޮންނަކަން؟ ޟުޙާ ވަގުތެއް އަންނަކަން؟ އަދި ޟުޙާ ކިޔާ ކުއްޖަކުވެސް އުޅޭކަން؟ ޟުޙާ ކިހާ ހިސާބަކު މިހުރީ؟ ޟުޙާ؟ ޟުޙާ؟ އަޑު ލިބޭތަ ރަމީޒްބޭގެ؟ ރަމީޒްބޭ އަޑު ލިބޭތަ؟ ރަމީޒްބޭ ހީވަނީ ފޯނުގަ ކޮންމެސް ކަމެއް އުޅެނީހެން އިނގޭ. އަޑު އިވޭތަ؟ ޟުޙާ؟ ރަމީޒްބެ ހީވަނީ އަދި ކުޑަކޮށް މަސައްކަތް ކޮށްލަން ވީކަންނޭނގެ ކަނޑާލާފަ ނަމަވެސް، ޟުޙާޔާ ގުޅޭތޯ. އެކަމަކު ރަމީޒްބެ، އަނެއް ޟުޙާގެ އަޑު އިވިފަ އެ ދިޔައީ. ރަމީޒްބެ އަދި އެއްފަހަރު މަސައްކަތް ކޮށްލާނަން ކަނޑާލާފަ ޟުޙާޔަށް ގުޅޭތޯ. އިނގޭ؟ ވަރަށް އަނެއް ފޯނަށް އިންތިޒާރު ކުރާތި. އޭގެ ކުރީގަ ރަމީޒްބެ އަނެއްކާވެސް މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. މި ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އަދި ތިކުދިން ކުރަހާފަ ހުންނަ ކުރެހުމެއް ނޫނީ، އަނެއް ޕެއިންޓިންއެއް ނޫނީ ކޮންމެސް ތަނެއްގެ ފޮޓޯއެއް ނޫނީ ތިކުދިން ގިނަ ކުދިންނަށް ހިއްސާކޮށްލަން ބޭނުންވާ މި އަޑުކޮޅެއް ނަމަވެސް އެއްޗެއް އޮތްކަމުގަ ވީނަމަވެސް ތިކުދިން އެ އަޑުކޮޅުވެސް ފޮނުވާލާނީ މި ބުނި ނަންބަރުގެ ވައިބަރއަށް. އެ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނުގެ ވައިބަރއަށް ފޮނުވާލާނީ. އޭރުން ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް އެ ހުރިހާ އެއްޗެއް ލިބޭނެ. އޭރުން ރަމީޒްބެ ހުރިހާ ކުދިންނަށް އަޑު އިވޭ ގޮތަށް އެ ވާހަކަތައް ނުވަތަ އެ ފޮޓޯތައް ނޫނީ އެ މަންޒަރުތައް ހިއްސާކޮށްލަމުން ގެންދާނެ. އަނެއްކާވެސް މިހިރީ ގުޅިފަ ރަމީޒްބެ ހީވަނީ ޟުޙާހެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޟުޙާތަ؟ ދެމެގެ ފޯނަށް ކިހިނެއް ވީ، ކެނޑުނީ ދޯ؟ ކިހާ ހިސާބަކު ތި ހުރީ؟ ތި ހުރީ؟ މާލޭގަތަ ރަށެއްގަތަ؟ މާލޭގަ. މާލޭގަ. އެހެންވީމަ ވަރަށް ފަސޭހައިން އަޑު އިވޭނެ. ރޭންޖުވެސް އެހާ ގޯހެއް ނުވާނެހެން ހީވަނީ ހުރިހާ ދެ ނެޓްވޯކުގަވެސް މާލޭގަ ވެއްޖިޔާމު. އިނގޭ؟ ޟުޙާ. ރަމީޒްބެމެން ދައްކާލާނަން ބުރެއް. އިނގޭ؟ ދައްކާލީމަ ޟުޙާ ބުނަންޖެހެނީ ހުއްޓޭ. ބުނީމަ ބުރު ހުއްޓޭނެ. ހަމަ ހުއްޓުނީމަ އޭގަ އޮންނަ ކަމެއް އަނެއްކާ ނަންބަރެއް ނަގައިގެން ދެން އެ ކަމެއް ކުރަން ޖެހޭނެ. އޯކޭތަ؟ ހިނގާ ބަލާލަމާ. ޟުޙާގެ ބުރު. ޟުޙާ ރެޑީ؟ ބުނޭ ހުއްޓޭ. ރަމީޒްބެ މިފަހަރު މި ބުނީ އަލުން އަލުން. ހުއްޓޭ ބުނާއިރު މީތި ހުއްޓޭ ދޯ ހަމަ. އަޑަށް މި ހަދާފިން އެއްޗެއް ކަންނޭނގެ މި. ހުއްޓޭ. އަހެރެނު ހަމަ އަޑަށޭ މީތި މި ހުއްޓެނީ. ހުއްޓޭ. ހުއްޓިއްޖެ މިހާރު، ހުއްޓިގެން މިހާރު ކުއިޒެއް ދިމާވި. އެހެމަ ކުއިޒު ތެރޭގަ އޮތީ ކޯންޗެއްތޯ ބަލާލަން ފުރަތަމަ ޖެހޭ ނަންބަރެއް ނަގަން. ކޮންމެސް ނަންބަރެއް ނަގާ. ޟުޙާ؟ ކޮންމެސް ނަންބަރެއް ނަގާ މިތަނުން. 4. 4. 4ގަ އޮތީ ރޯދަމަސް ނިމިގެން އަންނަނީ ކޮން ޢީދެއް ހެއްޔޭ؟ އަޟްޙާ ޢީދު، ފިޠުރު ޢީދު، ބޮޑު ޢީދު. ތިން ޢީދު އެބަދޯ މީގަ؟ ރޯދަމަސް ނިމިގެން އަންނަނީ ކޮން ޢީދެއް؟ ޟުޙާ. ރޯދަމަސް ނިމިގެން އަންނަނީ ކޮން ޢީދެއް؟ ކޮން ޢީދެއް؟ ފިޠުރު ޢީދު. ފިޠުރު ޢީދު. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ބަރާބަރު، މާޝާﷲ. ޟުޙާ ކިތައް އަހަރު ވީ ޟުޙާޔަށް؟ 6. 6. އެހެންވީމަ ވަރަށް ރަނގަޅު އިނގޭ. މިހާރު ރޯދަމަހުގެ މި ނިމިގެން އަންނަ ޢީދު އަންނަން ދެން މާގިނަ ދުވަހެއް ނެތް. ރޯދަމަސް އިއްޔެ ފެށިހެން ރަމީޒްބެ ހީވީ. މިހާރު މިއޮތީ 10 ވަރަކަށް 12 ވަރަކަށް ރޯދަ އަންނަނީ ކަންނޭނގެ. މި ރަމީޒްބެ ޖެހޭނެ ގުނާލަން. އެހެންމަ ދެން މާގިނަ ދުވަހެއް ނުވާ ޢީދު އައިސްދާނެ. އެހެންވެގެން ކުޑަކުޑަކޮށް ރަމީޒްބެ ޢީދުގެ ވާހަކަ މި ދައްކަނީ އިނގޭ. އެހެންމަ ރަމީޒްބެ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރީގަ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ޢީދު މުބާރަކް ވެސް ކިޔާނެ، ރަމަޟާން ކަރީމް ވެސް ކިޔާނެ އިނގޭ. ޟުޙާ. ޟުޙާ ގޭތެރޭގަ ކުޅެން ގެންގުޅޭ އެއްޗިއްސަކީ ކޯންޗިއްސެއް؟ ކޯންޗެއް ކުޅެން ގެންގުޅެނީ؟ އެއްޗެއް ގެންގުޅެންތަ، ކުޅެން ގެންގުޅެންތަ އެއްވެސް އެއްޗެއް؟ ކޯންޗެއް ގެންގުޅެނީ ކުޅެން؟ ރަމީޒްބެ ފަހުން އެ ވާހަކަ ބުނެލަދެއްޗޭ އިނގޭ. މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ. އެހެން ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ އަނެއްކާވެސް ރަމީޒްބެ ކުޑަކޮށް ޤުރުއާންގެ ވާހަކަޔަކާ އަދި މި އަތުން ހަދާ ނުވަތަ މި ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނަން. ރަމީޒްބެ ބުނެލަން އުޅުނު ވާހަކަޔަކީ ޤުރުއާންގެ ވާހަކަ ވަރަށް މުހިއްމުކޮށް ރަމީޒްބެ އަބަދުވެސް ތިކުދިންނަށް ހަނދާން ކޮށްދެނީ. ރަމީޒްބެ ހަނދާން ކޮށްދީގެން ތިޔާގެ ކުއްޖަކު ޤުރުއާން އެންމެ އަކުރެއް ކިޔާލި ކަމުގަ ވީނަމަވެސް، ރަމީޒްބެވެސް އޭގެ ސަވާބު ލިބޭނެ. އަދި ތިކުދިންނަށް، ތިކުދިން ކިޔެވި ކިޔެވުމުން އެއްވެސް މިންވަރެއް ތިކުދިންނަށް އުނި ނުވާ ގޮތަށް. ދެން ރަމީޒްބެ އެހެންވެގެން ހަމަ އަބަދުވެސް މި ހަނދާން ކޮށްދެނީ ޤުރުއާން ކިޔަވާ ހިތްނުވިޔަސް ހިތްވޭތޯ ދުޢާވެސް ކުރަންވާނެޔޭ. އަދި ކިޔަވަން ނޭނގުނު ކަމުގަ ވީ ނަމަވެސް، ޚަތިމް ނަގައިގެން ނޫނީ ޢައްމާފުން ނަގައިގެން ނަމަވެސް ބަލާލަން ވެސް ޖެހޭނެޔޭ އެކަން ކޮށްލަން. އޭރުން މަޑުމަޑުން އޭގެ ތެރެއަށް ވަދެވިދާނެ، އޭރުން މަޑުމަޑުން އަކުރުތައް ވެސް ދަސްވާނެޔޭ، އޭރުން ބަސްތައް ވެސް ދަސްވާނެޔޭ، ބަސް ގުޅިފަ އޮންނަ ގޮތް ވެސް ދަސްވާނެޔޭ، ކިޔަންވާ މަޚްރަޖަޔާ، ކިޔަންވާ ސިފަޔާ، ކިޔަންވާ ގޮތް ވެސް ތިކުދިންނަށް އެނގިގެން ދާނެޔޭ. އެހެންމަ ވަރަށް ބޮޑަށް ތިކުދިން ޤުރުއާން ކިޔެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތި. އެހެންމަ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒްބެ މިހާ ހިސާބުން އެ ކުއްޖާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާރިޝް. އާރިޝް. އާރިޝް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލޭގަތަ؟ މާލެ. މާލެ. އާރިޝްގެ ބުރު ބަލާލުމުގެ ކުރީގަ އާރިޝް ކާރި އަހާލަން ބޭނުންވަނީ އާރިޝްގެ އުމުރަކީ ކިހާވަރެއްތޯ؟ 8 އަހަރު. 8 އަހަރު. 8 އަހަރު. އެހެންތަ ކިޔާނީ؟ 8 އަހަރުތަ ކިޔާނީ؟ ލިޔެފަ އޮންނައިރު ހަމަ ށަވިޔަނި ސުކުނެއް އޮތީމަ ހަމަ ކިޔެން އުޅެނީ އެގޮތަށް ދޯ ބައެއް ފަހަރު. ކިޔާއިރު ކުޑަކުޑަކޮށް ސައުންޑަށް އަންނާނެ ކުޑަކުޑަ ބަދަލެއް އިނގޭ އަޑަށް. އެތަންކޮޅު ވިސްނާއްޗޭ. ދެން އަދި އަހާލަން ބޭނުންވަނީ ކުޅެން ކޯޗެއް ގެންގުޅެނީ؟ އެއްވެސް އެއްޗެއް އޮތްތަ ކުޅޭ އެއްޗެއް؟ މުނިފޫހިފިލުވަން ކުޅެން ގެންގުޅޭ އެއްޗެއް. ކޯޗެއް އެއީ؟ ގޭމުތަ؟ ކޮންކަހަލަ ގޭމެއް؟ ޕީއެސް ކިތަކެއް؟ ހަތަރެއް. ޕީއެސް ހަތަރެއް. ކޮން ގޭމެއް އެންމެ ގިނައިން ކުޅެނީ؟ ކޮން ނަމެއް؟ ބެންޓެން. ގޭމް ސެންޓަރު؟ ބެންޓެން. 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 ރަމީޒްބެ ވެސް ބެންޓެން އިނގޭ ކުޑަކޮށް. މީ އަތުން އެއްވެސް ކަހަލަ އެއްޗެއް ހަދަން އެނގިދާނެތަ؟ ކަރުދާހުން ވިޔަސް ފޮތިން ވިޔަސް. ކޯޗެއް ހެދޭނީ؟ ލައްބަ. ކޯޗެއް ހަދަން އެނގޭނީ؟ އެންވެލޮޕް. ކީކޭ؟ އެންވެލޮޕް. އެންވެލޮޕް ދޯ؟ ސިޓީ އުރަ. ލައްބަ. ވަރަށް ރަނގަޅު. ރަމީޒްބެ ވަނެ ސިޓީ އުރައެއް ފޮނުވާލަދެވިދާނެތަ މާދަމާ؟ ލައްބަ. ފޮނުވަން ހަދާނެ ގޮތް ކިޔާލަދެންތަ؟ އިސްލާމީ މަރުކަޒު އިނގޭނެ ދޯ؟ ލައްބަ. އިސްލާމީ މަރުކަޒުގެ ހަމަ ރިސެޕްޝަނަށް އައިސް ފޮނުވާލާނީ، ބުނާނީ ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމަށް ގެނައި އެއްޗެކޭ މީ. އިނގޭ؟ އޭރުން އެކުދިން ރަމީޒްބެ ހަވާލުކޮށްލާނެ. ދެން މާދަމާ ހުކުރު ވީމަ ހިޔެއްނުވޭ ރިސެޕްޝަން ހުޅުވާނެ ހެންނެއް. އެހެން ނަމަވެސް މިތާނގަ އުޅޭނެ މި ގާޑު ކުދިން ވެސް އެހެން ކުއްޖަކާ ހަވާލުކޮށްލިޔަސް ރަމީޒްބެ ހަވާލުކޮށްލަދޭނެ. އިނގޭ؟ ލައްބަ. ފޮނުވާލަދެއްޗޭ އެހެންމަ. އިނގޭ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންމަ ރަމީޒްބެ މިހާރު މިވަނީ ބުރު ދައްކާލަން ވެގެން. ރެޑީތަ؟ ލައްބަ. އޯކޭ. ބުރު ކައިރި ބުނަންވާނެ ހުއްޓޭށޭ. ލައްބަ. ބުނެ ހުއްޓޭށޭ. ހުއްޓޭ. ހަމަ ހުއްޓޭ. ބުނީ މަދެހެ. މިއަދު ހަމަ މިއޮތީ އެކަހަލަ ދުވަހަކަށް ވެފަހެން ރަމީޒްބެ ހީވަނީ ދޯ؟ ހުއްޓޭ. ހުއްޓިއްޖެ. މިހާރު ދިމާވީ މަދަހައެއް ކިޔާލަދިނުން. މަދަހައެއް ކިޔާލަދޭން އެނގިދާނެތަ؟ ނޯ. ނޭނގެ. ދެން އެހެން ކަމެއް. މިސާލަކަށް ވާހަކައެއް. އެހެން ހިނގާ އަލުން ބުރު އަނބުރާލަމާ ދޯ، އެހެން އެއްޗަކާ އަލުން ދިމާވޭތޯ. އޯކޭ، އަލުން ދައްކާލާނަން ބުރު އިނގޭ. ހަމަ ހުއްޓޭ ބުނާއިރަށް އެ ހުއްޓޭނެ. ބުނެ ހުއްޓޭށޭ. ބުނެ ހުއްޓޭ. ހުއްޓޭ. ގުރުއާން ކިޔަވާލަން އެނގޭނެތަ؟ ލައްބަ. މިއޮތީ ޔަގީނުންވެސް ރަމީޒްބެ ހިތަށް އެރި ޔަގީނުންވެސް ކުދިން އެނގޭނެ ޤުރުއާން ކިޔަވާލަން. އަޅެ ހިނގާ އަޑުއަހާލަމާ ދޯ. އަޢޫޛު ކިޔާފަ، ބިސްމިން ކިޔާފަ، ސޫރަ ފައްޓާ. ކޮން ސޫރަތެއް ކިޔާނީ؟ ޤުލް ހުވައްލާހު. އޯކޭ. ހިނގާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މި ސޫރަތް ކިޔަވާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ވިސްނާލަންވާނެ ކުފުވަން އަޙަދު ކިޔާލަން. ފާގަ އުބުފިލި ޖަހާލަން. އިނގޭ؟ ވަރަށް ރީތި ކިޔަވާލިއިރުގަ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމް ސަލާމް. އާދެ، މިހާރު ދެން ރަމީޒްބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ގާތްގަނޑަކަށް މި ނުތަނަވަސްވެފަ، ގަޑިއާ ވަރަށް ކައިރިވެފަ. އެހެންނަމަވެސް އަދި ދެ ކުދިންނާ ނޫނީ އެއްކުއްޖެކޭ ހަމަ ޔަގީނުންވެސް ގުޅާލެވޭނެ. އޭގެ ކުރީގަ ރަމީޒްބެ ބުނެލަން ބޭނުންވެގެން މިއުޅޭ ވާހަކަޔަކީ، ތިކުދިންގެ ހުނަރުވެރިކަން އިތުރު ކުރުމަށްޓަކާ ދެން މާދަމާ ހުކުރު ކަމެއް ރަމީޒްބެ ހަމަ އެއްގޮތަކަށްވެސް ހަނދާންނެތިފަ މިހުރީ. އެހެންވެގެން މާދަމާ ރިސެޕްޝަނަށް އަންނަހަރޭ ހުރިހާ ކުދިން ކައިރި މި ބުނެވުނީ. އެހެން ނަމަވެސް ތިކުދިން ބޭނުން ވެއްޖިއްޔާމު ހަމަ މިތަނަށް ހޮނިހިރު ދުވަހު ނޫނީ ހުކުރު ދުވަހުވެސް މިތަނުން ކުއްޖެއް ކައިރި އައިސް މި ތަނުގެ ކުއްޖެއް ވެއްޖިއްޔާމު ހަމަ ބުނެލާއިރު ތިކުދިންނަށް ހަވާލު ކޮށްލީމަ ރަނގަޅުވާނެ. އެކަމަކު އާދިއްތަ ދުވަހު ޔަގީނުންވެސް ތިކުދިންނަށް މި ޕްރޮގްރާމްގަ ރަމީޒްބެއަށް އެއްޗެއް ހުށަހަޅާލެވޭނެ. އާދިއްތަ ދުވަހަކީ ރަސްމީ ދުވަހަކަށް ވީމަ ހެނދުނު ހަމަ 9އަކުން ފެށިގެން 1އަކާ ދޭތެރޭ ކޮންމެ ގަޑިއެއްގަވެސް ތިކުދިންނަށް މި ތިކުދިންގެ އަތުން ހަދާފަ ހުންނަ އެއްޗެއް ނޫނީ ކުރެހުމެއް ނޫނީ ކޮންމެ އެއްޗެއްވެސް މި ޕްރޮގްރާމަށް ހުށަހަޅާލަން ފޮނުވާލެވިދާނެ. ހޮނިހިރު ދުވަހަކު ޕްރޮގްރާމެއް ނޯންނާނެ، މާދަމާ ޕްރޮގްރާމް އޮންނާނެ. އެހެންވީމަ ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ޔަގީނުންވެސް އާދިއްތަ ދުވަހުގެ ޕްރޮގްރާމް މާދަމާވެސް ދެން އުއްމީދު ކުރަން ރަމީޒްބެ ކޮންމެސް ގޮތަކުން ތިކުދިން ރަމީޒްބެއަށް ކޮންމެސް އެއްޗެއް ފޮނުވާ ދޭނެ ކަމަށް. އިނގޭ؟ ދެން މާދަމާ ޕްރޮގްރާމް ޔަގީނުންވެސް 4 ގަޑި އަސުރުން ފެށިގެން މިކުދިން އުޅޭނެ އިސްލާމް މަރުކަޒު ހޯލުގަ. އެތަނުގެ ކުއްޖެއް ކައިރި އަހާލިޔަސް އޭތި ހަވާލުކޮށްލާނެ. އެހެންމަ ޕްރޮގްރާމް ހިނގަމުންދާ ގަޑީގަސް ތިކުދިން ބޭނުންވިއްޔާމު އެއްޗެއް ފޮނުވާލެވޭނެ. ހަމަ އަތުން ހަދާފަ ހުރި އެއްޗެއް ނޫނީ ކޮންމެސް ކުރެހުމެއް ކަހަލަ އެއްޗެއް. އޭރު ރަމީޒްބެ ޕްރޮގްރާމްގެ ވާހަކަ ނޫނީ އޭތި ދައްކާލެވޭތޯ މަސައްކަތް ކޮށްދޭނެ. އެހެންމަ މާދަމާވެސް ރަމީޒްބެ އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންނަށް ކޮންމެސް ވަރަކަށް މި ޕްރޮގްރާމްގަ މި ބޭނުންކޮށްލާނެ އެއްޗެއްގެ ގޮތަށް ލިބޭނެ ކަމަށް. ކޮންމެއަކަސް ޕްރޮގްރާމްގެ ވާހަކަ ދެން ތިކުދިންނާ ހިއްސާ ކޮށްލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ކުޑަކުދިންނަށް ޓަކާ، މި ދިވެހިރާއްޖޭގެ ދިރިއުޅޭ ކޮންމެ ތާކު އުޅުނު ކަމުގަ ވީ ނަމަވެސް، ހުރިހާ ކުޑަކުދިންނަށް ޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިކުދިންގެ ސިކުނޑި ތަރައްޤީ ކުރުމަށްޓަކާ ގެނޭ ޕްރޮގްރާމެއް. ކުއްޖަކާ ގުޅިލާފަ ހުރީމަ ރަމީޒްބެ މިހާ ހިސާބުން މަޑުކޮށްލާފަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މަލިކާ. ލައިކާ؟ މަލިކާ. މަލިކާ، މަލިކާ ދޯ؟ މަލިކާ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. މަލިކާ ތިހިރީ މާލޭގަތަ ރަށެއްގަތަ؟ މާލޭގަ. މާލޭގަ. މަލިކާ ކިތައް ރޯދަ މިހާރު ހިފިއްޖެ؟ 13. 13 ރޯދަ ހިފިއްޖެ، މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. މި މަލިކާއަށް އިނގިދާނެތާ ކޮންމެސް ވާހަކައެއް ކިޔާލަދޭން؟ ވީ ގޮތެއް ނޫނީ. ކޮންމެސް ވާހަކައެއް ކިޔާލަދޭން އިނގިދާނެތަ؟ ލައްބަ. އަޅެ ކިޔާލަދީބަ. އޭރުން އޭގެ ފަހުން ރަމީޒްބެ ބުރު ދައްކާލާނެ. އިނގޭ އޭރުން ދެން ރަމީޒްބެ ހީވަނީ އޭގެ ފަހުން އަދި އެއް ކުއްޖަކާ ގުޅާލެވޭ. އަވަހަށް ވަރަށް އަވަހަށް ފައްޓާލަބަ. ކޮން ވާހަކައެއް ކިޔާލާނީ؟ އިނގޭތަ އެއްވެސް ވާހަކައެއް؟ އެހެންމަ ހިނގާ މިހާރު އަނެއް ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން. ދޮގު ހެދީމަ އެ ކުއްޖާ ހާ؟ ކާލާނީ. ދޮގު ހެދީމަ އެ ކުއްޖާ ކާލާ ވާހަކައެއް. ލައްބަ. އެހެންތަ؟ އެ ވާހަކަ ރަމީޒްބެ އަޑުއަހާލާނަން އެކަމަކު އިނގޭ. އޭގެ ކުރީ ހިނގާ ބުރު ބަލާލަމާ ދޯ؟ އޯކޭތަ؟ ލައްބަ. އޯކޭ. މަލަކާގެ ބުރު. މަލަކާ ރެޑީތަ؟ ލައްބަ. މަލަކާ ބުނެ ހުއްޓޭށޭ، އޭރުން ހުއްޓޭނެ. ހުއްޓޭ. އަހާ، މިއޮތީ ގަވާއިދެއް. މާނެ، މަލަކާ އުމުރު ކިހާވަރެއް؟ މަލަކާ؟ އުމުރު ކިހާވަރެއް؟ ކިތައް އަހަރު ވީ؟ 6. 6. އެހެންވީމަ ހީވަނީ ރަމީޒަށް އެނގިދާނެ ކަންނޭ. އަޅެ ހިނގާބަ ބަލާލަމާ ދޯ. މިތަނުން އަޅެ ކޮންމެސް ނަންބަރެއް ނަގާބަ. މަލަކާ؟ ކޮންމެސް ނަންބަރެއް ނަގާބަ. ފެނޭތަ އެބަ ޓީވީން؟ މަލަކާ؟ އަޑު ކެނޑުނީތަ؟ ލައްބަ. ކޮންމެސް ނަންބަރެއް ނަގާ އަވަހަށް މިތަނުން. 4. ހަތަރެއް. ހިނގާބަލަ ހަތަރެއްގެ އޮތީ ކޯޗެއްތޯ ބަލާ. މިއޮތީ ވަރަށް ދެރަ ގޮތެއް ވެފަ. އިނގޭތަ މިއޮތީ ކިހިނެއްކަން ވެފަ؟ ކޮންމެސް ކުއްޖެއް މިއޮތީ ނުބައި ތަނެއްގެ ސައިކަލް ޕާކްކޮށްފަ. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު ޖަވާބު ދިމާވެއްޖެ. ޔަގީނުން ވެސް މިކަހަލަ ކަންތައް މަނާ ތަނެއްގެ ޕާކްކޮށްފަ މިއޮތީ. ދޯ؟ ވަރަށް ރަނގަޅު. މިކަހަލަ ތަންތަން ހުންނާނީ އާއްމުކޮށް، އަދި ފޮޓޯ ބަލާލާތި އިނގޭ. މިކަހަލަ ތަންތަން އާއްމުކޮށް ހުންނާނީ ކޮންމެސް ފުރޮޅުލީ ކުއްޖެއްގެ، އަނެއް އުޅޭ ކުއްޖެއްގެ ގޭގެ ކުރިމަތީގަ ނޫނީ ޕޭމަންޓް މައްޗަށް އަރަން އެކުދިންނަށް ފަސޭހަޔަކަށް. ފުރޮޅުލީ ކުދިން ދުއްވާއިރު ދާއިރުގަ ޕޭމަންޓަށް އެރޭނެ ގޮތެއް ނީންނާނެ މިގޮތަށް އެ ރޭމްޕެއް ނެތިއްޔާ ކަމު ދޯ؟ އެހެން އެތާނގަ ސައިކަލް ބަހައްޓާފިއްޔާމު، އެތާ ކުރިމަތީ ސައިކަލް ބަހައްޓާފިޔަސް އެކުދިންނަކަށް ނޭރޭނެއްނު ދޯ؟ އެހެންވެ ވަރަށް މަނާވާނެ އެކަހަލަ ކަންތައް ކުރުން ދޯ؟ ލައްބަ. އެއީ ފުރޮޅުލީ ގޮނޑި ބޭނުން ކުރާ ކުދިން އުޅޭނު ދޯ؟ ލައްބަ. އެކަހަލަ ކުދިންނަށް ތަންތަނަށް ދެވޭނެ މިގޮތަށް ހުރީމަ. ދެން އުޅޭނެ ވަރަށް ކުޅަދާނަ ކުދިން ސިޑިން ވެސް މިހެން ފައިބާ ކުދިން އިނގޭ. އެކަމަކު ވެސް ފަސޭހަވާނެ މަގުމަތީގަސް ދޯ މިހެން ހުރީމަ. އެކަހަލަ ތަނެއްގަ ކޮންމެސް މަލަކާއަށް ފެނިގެން ކުއްޖަކު ސައިކަލެއް ބަހައްޓަން ނޫނީ އުޅެންޏާމު ވެސް ބުނާތި، ތީ ވަރަށް ގޯސް ކަމެކޭ ކުރެވެން ތިއުޅެނީ، ތިކަންތައް ނުކުރައްޗޭ. އެކުއްޖާ އައިސްދާނެ ވަރަށް ބޮޑަށް ގަޑިޖެހިގެން ނޫނީ ކޮންމެސް އަވަހަށް ގެޔަށްދާން ވެސް. ނޫނީ އެކުއްޖާ ނޭރޭނެ ގޮތެއް ވެސް ނުހުންނާނެ، ވަދެވޭނެ ގޮތެއް ވެސް ނުހުންނާނެ އެތާނގަ ސައިކަލް ބެހެއްޓީމަ ދޯ؟ އެހެން އެކަހަލަ ކަންތައް ނުކުރައްޗޭ. ނަސޭހަތްތެރި ވައްޗޭ ކުދިންނަށް އިނގޭ. ވަރަށް ރަނގަޅު ރަމީޒު. މިވަގުތަށް ވަކިވެލާނަން. އަދި އެއްކުއްޖަކާ ގުޅާލެވޭތޯ ރަމީޒު މަސައްކަތް ކޮށްލަން އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިހާރު މިއޮތީ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ހަމަ ނިންމާލާ ހިސާބަށް އައިސް. މިއަދުވެސް ރަމީޒުބެ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ވަރަށް މަޖާ ނޫނީ ތިކުދިން ބޭނުންވި ކަހަލަ ޕްރޮގްރާމަކަށް މިއަދުގެ ވެސް ޕްރޮގްރާމް ވެގެން ދިޔަ ކަމަށް. މާދަމައަކީ މި ހަފްތާގެ ޕްރޮގްރާމް އޮންނާނެ އެންމެ ފަހު ދުވަސް. އެހެންވީމަ ހުކުރު ދުވަހުގެ ޕްރޮގްރާމަށް ވެސް ތިޔަ ހުރިހާ ކުދިން މެސެޖު ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް މެސެޖު ކޮށްލާނީ. އަދި ކުރިން ރަމީޒުބެ ބުނިހެން، މިތަނަށް ނާދެވުނު ކަމުގަ ވީ ނަމަވެސް، ތިކުދިން ކުރަހާފައި ކުރެހުމެއް ނޫނީ، ތިކުދިން ނަގާފައި ވަރަށް ރީތި ފޮޓޯއެއް ނޫނީ، ތިކުދިން ޓީވީން ގިނަ ކުދިންނަށް ދައްކާލަން ބޭނުންވާ ކޮންމެ އެއްޗެއް އޮތްކަމުގަ ވީ ނަމަވެސް، ވައިބަ ކޮށްލީމަ ރަމީޒުބެމެންނަށް އޭތި ލިބޭނެ. އޭރުން ހުރިހާ ކުދިންނަށް ރަމީޒުބެ އޭތި ދައްކާލާނަން. ވައިބަ ކޮށްލާ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް ގެ ވައިބަޔަށް ތިކުދިން މެސެޖް ކޮށްލާނެ. އޭރުން ރަމީޒުބެ އެކުދިންނަށް، ގިނަ ކުދިންނަށް ފެންނަ ގޮތަށް އޭތި ދައްކާލާނަން. މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާ މިހާރު މިހިރީ އެންމެ ފަހު ކުއްޖާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ފިތުރާ. ހިތުރާ؟ ލައްބަ. ފިތުރާ ދޯ؟ ލައްބަ. ފިތުރާ ކިހިނެއް ހާލު؟ އަލްޙަމްދުލިއްލާހި ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ފިތުރާ ކިހާ ހިސާބަކު ތި ހުރީ؟ ހާ އަލިފް ބާ ރަށު. ހާ އަލިފް ބާ ރަށް. ތިތާ ކައިރީގަ އޮވޭތަ އާރަށެއް؟ ތިރަށް އުފެދުނުއިރުގަ އޮތީ ބާވެފަތަ؟ ކިހިނެއްވެގެން ބާރަށް ކިޔުނީ އަސްލު އިނގޭތަ؟ ބާވީމަ. ބާވީމަ. އަޅެ މާމަ ކައިރި ނޫނީ ކާފަ ކައިރި އަހާލައްޗޭ ކީއްވެގެންތޯ ބާރަށަށް ބާރަށް ކިޔުނީ އަޅެ އިނގޭ؟ ރަމީޒުބެ ހީވަނީ ވަރަށް ބާރަށް ދުވާ ކުދިން އުޅޭތީ ކަންނޭނގެ ދޯ ފަހަރެއްގަ. އެހެންވެސް ވެދާނެ ކަންނޭނގެ. ކޮންމެ ސަބަބެއް އޮވެގެންތާ ބާރަށް ކިޔާނީ ދޯ؟ ކިހިނެއް ރަށުތެރޭގެ ހާލު؟ ކުދިން އުޅޭތަ ބަލިވެ ނޫނީ ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުތަ؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ބާރަށު ކުއްޖަކާ ރަމީޒުބެ ތަންކޮޅެއް ކުރިންވެސް ދިމާވިޔޭ. އިނގޭ؟ ބާރަށުގަ ތިބޭނެ ވަރަށް ލޯބި ލޯބި ކުދިން، ވަރަށް މޮޅު ކުދިން. ބާރަށުގަ އުޅޭތަ އަމިއްލައަށް މިހެން އެއްކެ ފަނުން ވެސް އެއްޗިހި ހަދާ ކުދިން؟ ލައްބަ. ފަން ވިޔުން ނޫނީ ފަނުން އެކަހަލަ މި ބުރު އެއްޗިހި ހެދުން، ފަންކާ ހެދުން، އެކަހަލަ ބައިވަރު ކަންތައް ކުރާނެ ރަށްރަށުގަ އަދި ޚާއްޞަކޮށް. ތިރަށުގަ އެކަހަލަ އެއްވެސް ކަމެއް ކުރޭތަ؟ ލައްބަ. ކޮން ކަމެއް ކުރަނީ؟ ފަނުން ގަޑި ހަދާ. ފަނުން ގަޑި ހެދުން. ވަރަށް ރަނގަޅު. ރަމީޒު ކުޑައިރުގަ ގަޑިއެއް ނުވެ ލިބޭނެ މިހެން އަޅާކަށް. ދެން ހަމަ ފަނުން ގަޑިއެއް ހަދާލަން އުޅޭނެ ދޯ؟ އެކި ދުވަހު އެކި ގަޑި އެކި ވަރުވެފަ ހުންނާނެ. ދެން ގަޑިއެއް ނުވެ ހިނގާނެ ކަމަށް ރަމީޒުމެން ޖެހޭނެ ހިނގަން އަބަދު ދޯ؟ ހިނގާ ބުރު ބަލާލަމާ ދޯ. ރަމީޒު ވަގުތު ކުޑަތަން ހުރީމަ އަވަސްކޮށްލާނެ އިނގޭ. ހުއްޓޭ ބުނީމަ ހުއްޓޭނެ އިނގޭ. ހަމަ ހުއްޓޭ އެހެން ބުނޭ. ލައްބަ. ބުނޭ ހުއްޓޭ. ހުއްޓޭ އެހެން ބުނޭ. ހުއްޓޭ. ތަސްވީރު. ހިނގާބަލަ ކޮން އެއްޗެއްތޯ އަނެއްކާ ފެންނަން މިއޮތީ. ދެން އަދި އެކަމު ޖެހޭނެ އެ ނަންބަރެއް ނަގަން އިނގޭ. ނަންބަރު ނެގީމަ ނަންބަރު ގޮތް އަކުރު، ކޮއްޗެއް، އަނެއް ފޮޓޯ ބަލާލާނެ އިނގޭ. ލައްބަ. އޯކޭ، ނަންބަރު ނަގަނީ. ނަންބަރުތައް ރެޑީތަ؟ ލައްބަ. ފެނޭ އެބަ؟ އަދި ނުފެނޭ. މިހާރު ފެނޭތަ އެބަ؟ ކޮން ނަންބަރެއް ނަގާނީ؟ ކޮންމެސް ނަންބަރެއް ނަގާ. ވަރަށް ބައިވަރު ނަންބަރު އެބަ. އަހަން ނަގާ ނަންބަރެއް. 1. 2. 2. އޯކޭ، ހިނގާ 2 ބަލާލަމާ. 2ގަ މިއޮތީ ކޯންޗެއްބާ ދޯ؟ ކޮން އެއްޗަކަށްބާ މީތި ވައްތަރުވަނީ؟ ރަމީޒްބެއަށް އެބަ ހީވޭ ފެންއަރުވާ ވަޑާމެއް ކައިރީގަ އިން ގުޅިޔަކާވެސް. ނޫނީ ގަސްތަކެއްގެ ތެރޭގަ އިން ގުޅިއެއްކަހަލަ އެއްޗެއް ވެސް އެބަ ހީވޭ. ކޯންޗެއްބާ މީ ދޯ؟ އަންނާރު. ކީކޭ؟ އަންނާރު. އަންނާރު. އަޅެ ހިނގާބަލަ ބަލާލަމާ ރަނގަޅުތޯ؟ އަހަ، ހަމަ ބަރާބަރު އަންނާރު. ވަރަށް ރަނގަޅު. ރަމީޒްބެ އަދި ކުޑަކޮށް ބިރުގަތޭ ދެންމެ އަންނާރޭ ބުނީމަ. އަންނާރު އަރަބި ބަހުން ބުނެއްޖާމު މީހުން ވަރަށް ސަކަރާތް ވާނެނު ދޯ؟ މީހުން ކައިރީގަ އަނެއް އަރަބި ކުދިން ކައިރީ އަންނާރަކީ ރަމީޒްބެމެން ކާއެއްޗެކޭ ބުނެއްޖާމު ރުޅި އަންނާނެ ދޯ؟ ރަމީޒްބެމެން އަންނާރު މި ކިޔަނީ އެހެން އެއްޗަކަށް، އެކުދިން ކިޔަނީ އަންނާރު އެހެން އެއްޗަކަށް ދޯ؟ އަންނާރަކީ ކޮންތަނެއް؟ އަންނާރު އަރަބި ބަހުން އިނގޭތަ؟ ނޭނގެ. ނޭނގެ. އެއީ ނަރަކަ. އިނގޭ؟ އަލިފާނަށް ވެސް ކިޔާ ނާރު. ރަމީޒްބެމެން އަންނާރު މި ކިޔަނީ ވަރަށް މީރު ކާއެއްޗަކަށް ދޯ؟ އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެދާނަން. ވަރަށް ވަގުތު ކުޑަތަން ވެފަ ހުރީމަ ބާރަށުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން އަދި މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް. އެހެންވީމަ ނިންމާލުމުގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ ހަނދާން ކޮށްދޭނެ ހުރިހާ ކުދިން ވެސް ރަސްމީ ދުވަސްދުވަހުގެ ރަސްމީ ގަޑީގަ ތިކުދިންގެ އިނާމް ބަލާ އިސްލާމީ މަރުކަޒަށް އައިސް ބުނާނީ ރޯދަ ކުދިންގެ އިނާމް ބަލައޭ. މިއައީ ރިސެޕްޝަނުގެ ކުދިންނަށް ތިކުދިންގެ އިނާމް ލިބޭނެ. ދެން އަންނަ ކުއްޖާގެ އައިޑީ ކާޑު އެކަމަށް ހިފައިގެންނަން ވާނެ. އޭރުން ރަމީޒްބެ އިނާމް ކޮށްލާ ހަވާލު ކޮށްލާނެ. ދެން ރަމީޒްބެ ވަރަށް ވަރަށް އަވަސްކޮށްލާ މި ހަވާލުކޮށްލަނީ ތިކުދިންނަށް މަސައްކަތެއް. އެއީ ތިކުދިން އަތުން ހަދާފައި ކޮންމެސް އެއްޗެއް ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމަށް ފޮނުވާލާނީ. ރިސެޕްޝަނަށް ހަމަ ފޮނުވާލާ ބުނާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ގެނައި އެއްޗެކޭ. އޭރު ރަމީޒްބެ ޕްރޮގްރާމްގަ ތި ހުރިހާ ކުދިންނަށް ފެންނަ ގޮތަށް އޭތި ދައްކާލާނެ. މިއަދަކީވެސް ތިޔަ ހުރިހާ ކުދިންނަށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކުރެވުނު ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަން. މާދަމާ މި ހަފްތާގެ އެންމެ ފަހު ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަމުން މާދަމާ 4 ގަޑި ބަޔަށް ހުރިހާ ކުދިން ތައްޔާރުވާން ވާނެ. މާދަމާ 4 ޖަހާއިރު ނަން ނޯޓް ކުރަން ފަށާނެ. އެހެން ހުރިހާ ކުދިން ވެސް ތައްޔާރުވެގެން ޕްރޮގްރާމަށް އަންނާނެ ކަމަށް އުއްމީދު ކުރަން. ރަމީޒްބެ މިހާ ހިސާބުން ވަކިވެލާނީ. ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި، ބާއްޖަވެރި، އަމާން އޮމާން ރައްކާތެރިވި ދުވަހަކަށް ވޭތޯ ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. رمضان، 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 رمضان.